Islamic World CTG. Inspired by BD Bhandari Song. সুরাত মা বইন, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আঁই গুনাহগার, নাখেঞ্জার, নাসিন, নালায়েক, আল্লাহর দরবারত অফুরন্ত শুকর আদায় গরি। চেয়ারম্যান সাবর বাড়িত এত বড় জলসাত আইবার লাই সুযোগ ফাই, এই সুবাদে কিছু হইবার লাই সুযোগ ফাই। তোঁয়ারা যারা বউত দূরত্তুন দূরত্তুন মহব্বত লইয়েরে আইস্যো, হত সম্মানী মানুষ, ঘর বাড়ি সোফা সেটত বইয়্যুন, এডে আইয়েরে চাইট্টা ফারি জমিনত বইস্যুন, নিজর হাস্তিরে মিটাই দিয়ুন। আল্লাহ তাবারক ওয়া তাআলা অনরার এই আসা যাওয়া, মহব্বত ভালোবাসা, বেক্কিন আঁর নূর নবীর হকর মধ্যে কবুল আর মঞ্জুর। চেয়ারম্যান সাব, জনাব আব্দুর রশিদ দৌলতি সাব আঁরার বড় বন্ধু মানুষ, আগত্তুন তাঁরারে মহব্বত গইত্তো। এই মহব্বত তাঁরে দুনিয়া আখেরাত তরক্কি দিয়ে। এই তাঁই যেদুকুন টিয়া পয়সা খরচা গইজ্জে তার পরিবারর পক্ষত্তুন মুরব্বিয়ানর ইসালে সওয়াবর লাই, আল্লাহ তারার টাকা পয়সার ভিতরেও অফুরন্ত বরকত দান গরুক। বিশেষ গরি আজিয়ার এই নুরানি মাহফিল আঁরা বেয়াগ্গুনর লাই উভয় জগতত আল্লাহ নাজাতর উসিলা গরি দঅক। খাস গরি মওতর বিছানত আল্লাহর পেয়ারা মাহবুবর নুরানি চেহারায়ে আনোয়ার চাই চাই কলমা শরীফ ফরিবার লাই তৌফিক দান গরুক। কোরআন শরীফত্তুন উগ্গা আয়াত ফরি, একবারে শুরু দি, সূরা বাকারার একবারে শুরু দি। বিসমিল্লাহির রহমানির রহিম। ومن الناس من يقول آمنا بالله। মিনান নাস মানে কিছু মানুষ, কিছু মানুষ আল্লাহর কাছে ফরিয়াদ গরে দে, আল্লাহ, আঁরা অনর উঅরে ঈমান আন্নি। তারপরে وباليوم الآخر, আঁরা আখেরাতর উঅরেও ঈমান আন্নি। অনর উঅরেও ঈমান আন্নি, আখেরাতর উঅরেও। আল্লাহ হদ্দে, وما هم بمؤمنين। তোরা কেউ ঈমানদার ন, বেয়াগ্গুন বেঈমান, বেয়াগ্গুন বেঈমান, বেয়াগ্গুন বেঈমান। কিরে, আল্লাহর উঅরে ঈমান আনিল, আখেরাতর উঅরে ঈমান আনিল, তাও আল্লাহর কুদরতর জবানে বেঈমান হওয়ার ঘটনা কি? তইলে ঈমান আনা শুদ্ধ ন অইয়ে রে। ফারা ঈমান আনা? হ্যাঁ। হন্নান দি গেলে ঈমান আনিলে শুদ্ধ অইবো, ইয়ান তারা এই যে তোয়াই ন ফারে। 1 কোটি বার লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ 1 কোটি বার হইলেও ঈমানদার অইতো ন। একবার যদি হই ফেলে তারে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, হদ্দে ঈমানদার অই গিয়ে। ঈমানদার অই গিয়ে। খেয়াল গইজ্জন হতা? ওই ইয়ার আসলে বুঝুন। আর একটা চিনি দিতে হইতে চিনি ছাড়া কিল্লাই খাইতে? আর ডায়াবেটিস অইলে আর চিনি ছাড়া। আর তো ডায়াবেটিস অইলে সুন্নি বলতে। ওটা খেয়াল করতে। কে হইতে? এই লা ইলাহা ইল্লাল্লাহ 1 কোটি বার হইলে ঈমানদার অইতো ন, মুহাম্মদুর রাসূলুল্লাহ একবার হইলে ঈমানদার অইতো পারিবে। কিয়া? মুহাম্মদর ভিতরে আল্লাহ আছে। মুহাম্মদুর রাসূলুল্লাহ হদ্দে না? মুহাম্মদও আছে, আল্লাহ আছে। আচ্ছা। এতাল্লাই মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামর উঅরে যতক্ষণ ঈমান ন আনে, এতক্ষণ যদি বেয়াগ্গিনর উঅরে ঈমান আনে, অইতো ন। যদি হয়, আমানতু বিল্লাহি ওয়া মালাইকাতিহি ওয়া কুতুবিহি ওয়াল ইয়াউমিল আখির, রসুল বাদ দিলেন, ওয়াল ইয়াউমিল আখির ওয়াল কদরি খাইরিহি ওয়া শাররিহি মিনাল্লাহি তাআলা ওয়াল বাসি বাদাল মাউত, ঈমানদার অইতো ন। কিল্লাই? রসুল বাদ দিছে। অর্থাৎ রসুল বাদ ন দিলে, রসুলর নাম লইলে ঈমানদার। এতল্লাই রসুল অইলদে ইমান, নবীর উঅর যারা ইমান আইন্যে, ইতারা অইলদে মোমেন। রসুল অইলদে ইমান, আর নবীর উঅর যারা ইমান আইন্যে, ইতারা মোমেন। হতা বুঝত আইস্যে না? তো, কারণ এক আছে গাইল দে, এক আছে গাইল দে, এক আছে গাইল দে। আচ্ছা কথা, আঁই যদি গাইল দি, এডে স্টেজত হত ভদ্র মানুষ আছে, চেয়ারম্যান আছে, অনরা একটা শিক্ষিত মানুষ, আঁর বাফর অইতে অনরা হইবা দে, হুজুর, এত দূরত্ব আইয়া গরি আনি দে, অনরা এক্কানা ওয়াজ গরি দে, অনে গাইল দে। এক্কানা অনর ওয়াজ ন অনর বডি বডি যাইবো তো। হয় আর তো 3 ঘন্টা, 4 ঘন্টা ওয়াজ গইল্লে, ও, আর কি? তো, তারপর গাইল দি বুলি হইলে। গাইল ইন, গাইল ইন, কিয়া বেরা বেরা গইল্লে গাইল ইন। দুরূদ শরীফ পড়ো, সালাতুন ইয়া। তইলে নবীর উঅর ইমান আনন ফরিবো। ঠিক না? নবী ছাড়া ইমানদার অইত ফারিবো না? আঁরা কলমা ফড়ি ফেলাইলাম। হদে উদো ফড়িলে ইমানদার অই ন ফারে। ইমানরে তিন ভাগে ভাগ গইজ্জে। ভাগ গরি ইমানর তিন্নান ডেফিনিশন। তিন্নান ফাগেলে ইমানদার। ফড়িলে এই যে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। হদে ইবা অইলদে মাত্র কলমা ন ফড়িলে, অর্থাৎ জবানে অনে স্বীকৃতি দিলেন। এর তিন ভাগর এক ভাগ আগুয়াই গেইয়্যে। তিন ভাগর এক ভাগ কি অইয়্যে? আগুয়াই গেইয়্যে। অনে জবানে স্বীকৃতি দিলেন। উদো স্বীকৃতি দিলে ইমানদার অই ন ফারে কিয়া? জবানে স্বীকৃতি বউত জনে দিয়ে। যেন যুদ্ধর ফরে এ দেশর হিন্দু অলর অবস্থা বড় ভয়াবহ অই গেইয়্যে। হাইবার লাই ন আছিল, লুটফাট গরি বেগ্গিন নিয়ে গই। তো ইতারা এই দাড়ি লাম্বা গরি, মাথাত টুপি উগ্গা দি গাডার আগাত যাইয়েরে, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। হিন্দু অলে মাইজ্জিল। এতল্লাই কি হিন্দু বেগ্গুন মুসলমান অই গেইয়্যে? ইতারা দেখে তো ইবা ন ফইল্লে ফরত ফাইতাম না, তাহলে আমি দিয়ে দেব। তইলে ফড়িলে ইমানদার অই ন ফারে। তিন ভাগর এক ভাগ অ্যাডভান্স অই থাকে। তারপর কেন গরন ফরিবো? এই ফড়িবার এই যে নাম অইলদে ইকরার বিল লিসান। জবানে অনে ফড়িলেন, স্বীকৃতি দিলেন। তারপরে যে মুহাম্মদর নাম লইয়েরে কলমা ফইজ্জো, ইবারে অনে, ইবারে আল্লায় হতিক্কিন মোজেজা দিয়ে, আল্লায় হতিক্কিন নূর দিয়ে, আল্লায় হতিক্কিন এলমে গায়েব দিয়ে, আল্লায় হতিক্কিন আধ্যাত্মিক শক্তি দিয়ে, বেগ্গিনরে বিশ্বাস গরি কলবর ভিতরে জাগা দিলে, ইয়ানরে কয় দে তসদিক বিল জানান। ওই অইলদে ইকরার বিল লিসান। আর ইয়ান অইলদে তসদিক জানান। দুনোয়ান যেত্তে ফাগেইয়্যে, এহন ইমানদার অই গেইয়্যে। তো আইজো মোমেনে কামেল ন। কিল্লাই? হয় যে অনে ইমানদার অনর ফরে, ইমান ইয়ান তো ভিতরে, কেউ দেখে না। তাইলে ইমানদারর হদিগে জাহেরি আমল দিয়ে। ইয়ান অইলদে আজান দিলে নামাজ ফড়ো, টিয়া ফইসা তাইলে হজত যও, চান উডিলে রোজা রাখো, বেশ গরি তাইলে বছর বছর জাকাত দিও, ইন ইমানদারর আমল। ইন হার আমল? ইয়ান অইলদে আমলে বিল আরকান। তই ইমানর পুরা গরতে ইকরার বিল লিসান, তসদিক বিল জানান, আমল বিল আরকান, इन तीनों का नाम है ईमान। ইমানদার অই ফইল্লে কলমা ফইজ্জে দে, আর এই কলমা ফড়নর ফরে ইবা বিশ্বাস গইজ্জে, তহন ইমানদার অই। এহন ইমানদার অইয়্যে দে, আচ্ছা, ইবা মোমেনে কামেল ন অয়, মোমেনে কামেল অইবার লাই আমলর দরকার আছে। মোমেনে কামেল অইবার লাই কি দরকার আছে? আমলর দরকার আছে। মোমেনে কামেল অর্থাৎ যাত্তে ইমান আছে, যাত্তে ইমানও আছে, ওঁয়ারে আমলও আছে। ইমানও আছে, আমলও আছে। তে ইবারে হদ্দে মুমিনে কামেল। মুমিন। আর উগ্গা মাইনষত্তে ইমান আছে, নবীর কলমা ফইজ্জে, নবীরে দৃঢ় বিশ্বাস গইজ্জে, বেশি ভালোবাসে। হদ্দে কিন্তু ইবাত্তে আমল নাই, নামাজ নাই, রোজা নাই, হজ নাই, যাকাত নাই, তসবিহ নাই, তাহলিল নাই, অর্থাৎ আমল নাই, ইমান আছে। ইবারে হদ্দে মুমিনে ফাসেক। বাক্কা হঅ, ইবারে কি হদ্দে? মুমিনে ফাসেক। ইতে গুরা ফোয়া ন মাতো। ইবারে হদ্দে মুমিনে। তইলে আমল থাইলে, ইমান আমল দুনোয়ান থাইলে ইবা মুমিনে কামেল। আর ইমান আছে, আমল নাই, ইবা মুমিনে ফাসেক। তইলে দুয়া মুমিন ফাইলে। আচ্ছা, মুমিনর ক্লাস দুয়া ফাই। আর উগ্গা আমলে ভরা। আমলে নামাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, ঢিলা, কুলুপ, আবা, কাবা, মিসওয়াক, আজান, একামত, ও মারে, লাদেন বেহেস্তত্তুন ডুব মারিছি। ইবাত্তে ইমান নাই। এহন অনে ঘরত বুঝিবেন। হুজুর, এতে কেন আমল গরে দে? ইবার ভিতরে ইমান নাই দে কেনে টের ফাইয়্যো? দাড়ি, টুপি, আবা, কাবা, ঢিলা, কুলুপ, মিসওয়াক, নামাজ, রোজা, হজ, যাকাত। এতে কেন আমল আছে? ইবার ভিতরে যে ইমান নাই, ইয়ান কেনগরি টের ফাইয়্যো? অনে কেন ইচ্ছা গরি মাইনষরে বড় কথা কঅ। এডিলে বহুত। আচ্ছা, জ্বর উঠিলে হ ডিগ্রি উঠি কইতে না, গা গরম অইলে কইতে দিবে তো জ্বর উঠি। কিন্তু ডিগ্রি মাফিবেল্লাই মিটার কথা অন ফরিবো। ইবার নাম কি? ইয়া ইমান আছে না নাই, ইয়ানর মিটার গলাই দিলে বুঝা যাইবো দে ইবা ইমান আছে না নাই। তে ইমান, এই মিটার ইবা হডে ফাইবা? ইবা সুন্নি আলেম অলর কাছে ফাইবা, বারা অবস্থা। ইবা কি মিটার? নামাজ আছে, রোজা আছে, দাড়ি আছে, টুপি আছে, স্কুল আছে, মাদ্রাসা আছে, হাদিস আছে, কোরআন আছে, আবা কাবা জুব্বা, বেগ্গিন আছে। ইবা এহন দে রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর মিলাদুন নবীর তবরুক রে শুয়রর গোস্ত। রবীন্দ্রনাথ ঠাকুর হইয়ে দে না? বড়ুয়া হইয়ে দে না? সামাইয়া হইয়ে দে না? ঢিলা কুলুপ, নামাজ রোজা আজান একামতে ভরি রইয়ে দে, আমলে ভরা। এবার আবার দে, মিলাদুন নবীর তবরুক শুয়রর গোস্ত। মিলাদুন নবীর তবরুক পায়খানা। নুরুন নবীর মা বাপ দুনুয়া কাফের। হইয়ে না? ক্যাসেটত আছে না? তো ইমান থাইলে তবরুকরে পায়খানা, শুয়রর গোস্ত কেনগরি হয়? না বলো, হুজুর, এত ন বুঝি, চাই না, এক্কানা ক্লিয়ার গরি বুঝাই দিবো। কিল্লাই আঁর বউ জামাই তারা শুয়রর গোস্ত হয়, কেনে বুঝাই দিবো। তা দুরূদ শরীফ পড়ো, সালাতু সাম্মান ফরর অকুলে, লিয়াংছড়ি বাজার দি, দোভাষী বাজার, চন্দ্রকোনা লিচু বাগান। তো মুলই দুয়া উঠছে দে সাম্মানত, আরো মুলই দুয়া সাম্মানত। সাম্মান দে আবার মেশিন আলাদা। ও এন্দির গুরা ফোয়া না গরি তুলি দিও ফাইল্লি। ইনে বেশি ডিস্টার্ব গরে। ইনর ফিছে দিয়া শয়তান আইস্যে। গুরা ফোয়াইন ইবা তো ওয়াজ শুরু গরিবার সময়, ওয়াজ শুরু অইলে বাইজ্জে বাইজ্জে দৌড়ে দিবে। কারণ ইনর ইন্দি শয়তান আইবো। তই হইলাম না, মাওলানা সাব, এই সাম্মান ফারত তো 10-15 মিনিট সময় লাইবো, এনে টানা দিয়ে নোয়া, ইন্দিলা ন। তই এর ভিতর উগ্গা প্রশ্ন গরিতে যেমনি, হদে গরো। আচ্ছা, গিয়া কি, এই অনরার বড় হুজুরে মিলাদুন নবীর তবরুকরে শুয়রর গোস্ত কিল্লাই হর, পায়খানা কিল্লাই হর, অনত্তে হনো জানা আছে না ভাই? হদে ন হর না, কোরআনত আছে না, হদে। ডেস্কিত্তুন ডান্ডি গরম। ডেস্কিত্তুন? আচ্ছা, ঠিক আছে ভাই। কোরআন শরীফর আয়াত তো হঅ, আল্লাহর কোরআনত যদি মিলাদুন নবীর তবরুক শুয়রর গোস্ত হয়, তা আঁরা কোরআন ন মানি ফাইজ্জুম না, কোরআন ন মানিলে তো আঁরাও কাফের অই যাইবি। আরে বাবা। তাহলে ভাই, আয়াত কেন আছে? তাই কর। بسم الله الرحمن الرحيم. وما أهل به لغير الله. মানে এই আয়াতর মধ্যে হদ্দে আল্লাহর নাম ছাড়া অন্য হনো কিয়ার নামে হনো কিছু জবে করা গেলে গায়রুল্লাহ হয় তারা। গায়রুল্লাহ। অর্থাৎ আল্লাহ ব্যতীত অন্য হনো কিয়ার নামে জবে করা গেলে, ইবা হন্নান শুয়রর গোস্ত, ফায়খানা, আরো বহুত কিছু। হয়তো ফতোয়া তো ঠিক আছে। ফতোয়া? কোরআন শরীফের ফতোয়া ঠিক আছে। ফতোয়া একবারে পুরো ঠিক। কারণ আল্লাহর কোরআনত আছে দে, আল্লাহর নাম ছাড়া অন্য কিয়ার নামে জবে অইলে, ইন হন্নান শুয়রর গোস্ত করতে পারিব, অসুবিধা নেই। ফায়খানা করতে পারিব, কোনো অসুবিধা নেই। এখন বাস্তবতা তাই। সাইডে গরু দুয়া লই রাখি মানুষ। আঁই কইলাম দে, "ও ভাইজান, অনরা গরু দুনো কিল্লাই?" হদ্দে অনে কই ন ফারো, আঁই তো কত কইতে যে, মাথা লাগাই বাস। হদ্দে আঁরার মাইয়ার বিয়া আগামী কাইল, গরু দুনো বিয়াত জরাইয়ুম দে। বড় খুশি অইলাম। আর কই এর পিছে গরু দুনো। ও অনরা দুনো কিল্লাই? হদ্দে আঁরা দুনো লই দে, অনে কই ন ফারো, হদ্দে দূর ভাই, এলমে গায়েব জানি না, কইতে কিল্লাই লইয়ো হঅ না। হদ্দে খালি আঁর মা বাবার মেজ্জান, এতাল্লাই লই দি। দে বড় খুশি অইলাম, ইতারে দুনো লই দে বিয়ার লাই, আর দুনো লই দে। তই ফুছার লইলাম দে, জবে কেনগরি গরিবো? জবে কেনগরি গরিবো নিয়ো? হদ্দে কিয়া শরীয়ত মতন জবে গইজ্জো? শরীয়ত হডিল্লা কেন হঅ না? হদ্দে বিসমিল্লাহ, আল্লাহু আকবার। আজা বাজে গলত না। আচ্ছা। তো অনে ইত্তিরে কইলেন দে মাইয়ার বিয়ার লাই লইলেন। ইত্তিরে কইলেন দে মেজ্জানর লাই লইলেন। তো অনত্তু জরা তো কম গরিবো দে। বিসমিল্লাহ, আঁর মাইয়ার বিয়া। বিসমিল্লাহ, আঁর মা বাবার মেজ্জান। খোদা রে, কেন? তার ভিতরে তুই মুখদি কইয়ে দে না, তুই কইয়ে দে মেজ্জানর লাই লইয়ো। তুই কইয়ে দে বিয়ার লাই লইয়ো। তুই জরা তুই তার নাম ধরি ন জরাইবে না? হদ্দে আর কেন বিয়া নইলে, এই হারাম অই যাইবো না? শরীয়ত মতন জরাইবে। শরীয়ত কি? বিসমিল্লাহ, আল্লাহু আকবার। আচ্ছা, বহুত ভালা গরি বুঝিলাম, মসলা ভালা গরি বুঝিলাম। ও দৌলতি সাব হুজুর, অনরা গরু দুনো কিল্লাই লইয়ো? চেয়ারম্যান সাব হুজুর, ইয়ো আঁর রসুলে পাকর মিলাদুন নবীর লাই। আচ্ছা। ও মাওলানা সাব, অনরা গরু দুনো কিল্লাই লইয়ো? ইবা হদ্দে হুজুর গাউসে পাকর ফাতিহার লাই। ও অনরা দুনো কিল্লাই লইয়ো? হদ্দে গরিব নওয়াজর ফাতিহার লাই। হই না না? হই না? তই জরাতর সময় এই দৌলতি সাব যেবেদ্দি গরু জরাইয়্যে, ইবা একই কথা হইয়্যে না? বিসমিল্লাহ ওয়া আলা মিলাদুন নবী। এন হইয়্যে না? বিসমিল্লাহ ওয়া আলা গাউস পাকর ফাতিহা। হইয়্যে না? তই তোঁয়ারা যদি শরীয়ত বুঝো, হডিল্লা জরাইলে হালাল অইবো বুঝো, হডিল্লা জরাইলে হারাম অইবো বুঝো। উগ্গা ফঅরি দিয়েরে, কি দিয়েরে? 12 বছর বাদে উগ্গা ফঅরি লইয়ে দে। বুঝলে না? তারা 28 তোয়ান সার্টিফিকেট জোগাড় গইল্লাম, দাখিল পাস গইল্লাম, আলেম পাস গইল্লাম, ফাজেল পাস গইল্লাম, কামেল হাদিস, কামেল তফসির, এতক্কান সার্টিফিকেট লই সরকারত্তুন মোটা অঙ্কর টেঁয়া খাই, আঁরা এক্কা দামি ছিলাম, গরু জরাইবো জানি দি। আঁরা এক্কা দামি ছিলাম, গরু জরাইবো জানি দি। তোঁয়ারা যদি শুদ্ধ গরি জরাইত জানো, আঁরা কিল্লাই অশুদ্ধ জরাইতাম? চাই আঁরা মিলাদুন নবীর নামর উঅরে জরাই দি, এডিল্লা উগ্গা ক্যাসেট দিয়ো, সাক্ষী দিয়ো। গাউসে পাকর নামে জরাই দি, এডিল্লা ক্যাসেট দিয়ো, সাক্ষী দিয়ো। ঠিক আছে না? তইলে আঁরারে ফতোয়া দিয়ো। অনত্তু মিছা কথা হই হই সমাজর হতুগুন উম্মি মাইনষর ব্রেইনান ওয়াশ গরি ফসাদতান বাজাই দিয়ো তো তোরানি, আর বালতি লই, ফানি লই, দুঁর দি দি নিফাইবাল্লাই অন্দরে দি দি তারা, আঁরা নিফাইবাল্লাই দুঁর দি দি দুঁর দি দি। গাইল্লে, গাইল্লে। মিছা কথা হই। সুন্নি অলে অলির নামে গরু জরা, নবীর নামে জরা, এতাল্লাই শুয়রর গোস্ত। জরাই না কোনোদিন? না। অনরা জরাই না? না। কিন্তু কোনোদিন রাতিয়ে, এ পুরা নেলা লইয়া আলাই করতো। ও বা, কিল্লা ধরো দে, কিল্লা ধরো দে, ধরবা না, ভয়। আর জামাই আগেই রাতি। এ ঝরর দে কাল্লাই? কাল্লাই ঝরর দে? তে ঝরর দে যে হইয়ে না বিসমিল্লাহ, হে, আর জামাই। তুমি এই তোরা দিয়ে পুরা হলো দে। জামাই আইস্যে দে, ইজ্জত বাঁচাইবল্লা ঝরর দে। তইলে পুরা নিয়ত তো জামাই দে। কিন্তু ঝরর তো শরীয়ত করে দে, আল্লাহ। তে তোরা শরীয়ত বুঝো। এই উগ্গো ফউরি লইয়েরে, 10-12 বছর ফন্না ফরি উগ্গো ফউরি লই। আরে, এতক্ষণ সার্টিফিকেট দিলাম। কতক্ষণ এক্সামিনারে খাতা কাড়ি, আঁরারে শাস্তি দি, আঁরা এডিলে ডামিশি দিলাম। ঘটনা আর কি? ও অনরা বিচার গরো না। আঁই ওয়াইজ গইল্লাম, অনরা বিচার গরো না। এক মিছা কথা সমাজরে আঁরা বুঝাই দি, অলির নামে ঝরে, নবীর নামে ঝরে, না আর কে বুঝাই দে? তে ইতারারে চিহ্নিত গরি দেওয়া নিয়ম গাইল। তে তো যে গাইল দে, গাইল দে, গাইল দে কি? তো হইলে আর কি আসিয়া যায়? ওয়াইজ ইয়ান হনো আর ফেশন ন, নেশা ন। আঁই 1 বছরর ধান 3 বছর খাই। আঁই ফেতনি ন। কিন্তু যতদিন আছি মাঠত বইনফুত, যিয়ান জারগিয়া গরিবো ইয়ান ছুড়ি ফেলাইয়ুম। সালাত। হদিন হাটহাজারী কলেজর মাঠত বাবুনগরী, হদ্দে জুনায়েদ বাবুনগরী, আমাদের সরকার যদি ক্ষমতায় আসে, তাহলে এদেশের মাজারগুলা লাইত্তে লাইত্তে ভেঙে ফেলবো। 1 বছর ন অয়, ফরুয়ার ব্যাপার চাই, শেষ পর্যন্ত বাবুনগরীর পাটা কেটে ফেলতে হয়েছে। আমি তো আমার বুঝা লাগে, বারো বিল কাটো। কথা অনেকে না জানো, আমি তো দলিল আছে। দলিল না। আঁর বাড়ির পাশে ফলে, ও গুরা গুরা সারার ফলে, লেখি দে মসজিদর বাদর দেওয়ালত লেখি দিল, নুরুন নবীর জুলুসে যোগ দিন সফল করুন। ফলে লেখি দিল। মেডি দিয়ে দেওয়ালত লেখি দিল, নুরুন নবীর জুলুসে যোগ দিন। তো সর্দার জি, ইতে জমাত। তুই দেখো, ধরো বল। তোরা দেওয়ালর মধ্যে নুরুন নবী কিল্লা লেখলি? কত তোর কি নবী লিখুম? মাটির নবী লেখো না, মাটির নবী। কত আর যেডিক্কে লেখে এডিক্কে, আর ফাইতাম না। নাউজুবিল্লাহ, বেয়াদবি ন দিচ্ছু। ইতার ঠেঙ্গান দি সুন্দর গরি দেওয়ালর মধ্যে ওই মেডি দি লেখি দিয়ে বুঝাই দিয়ে। ইয়া বেয়াদবি এক কতর দিয়ে নয়। একখান রসুলর নামর ঠেং বাজাইয়ে, আর একখান মসজিদর দেওয়ালত। বেয়াদবি হওয়া নাই? সর্দার, সর্দার। উজু কালাম বানাইয়েরে, ইমাম সাব ফিছদি নামাজ আদায় গইজ্জে। নামাজ আদায় গরি নিয়ে আসতে মসজিদর দরজার চৌঠ ন আছে না? এইয়ান দিয়া বাদি তারে হনে আলগাইয়েরে, উর মিক্কেত্তুন দফর গরি আছাড় দি ফা, ঠাস গরি জমিনত বই গিয়ে। মসজিদত বই গিয়ে। ঠাস গরি বই গিয়ে। বই গিয়ে না? আর ঠেং ঝার গই, আর ঠেং ঝার গই। তোরা আঁরে বেগ্গুনে ধরি ফরি গরের না, শোনো, আর ঠেং ঝার গই, ঠেং ঝার গই, ঠেং ঝার গই। 10 মিনিটর ব্যবধান, 10 হইতে 15 মিনিট। ধরি ফরি ঘরত বিচার, ধরিয়েরে ঘরত নিয়ে। ঘরত নিয়ে ঠেং ইয়ান আছিয়া ফুলতে, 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 ফুলতে বড় অই গিয়ে। তারা মনে গইজ্জে যে সামান্য ব্যাপার, আছর বিচার পাইয়ে। তারা বুয়া গেল। তো 3-4 দিন বাদে যেত্তে মেডিকেলত নিয়ে পরীক্ষা নিরীক্ষা গরনর পরে হদ্দে, তো অবস্থা ভয়াবহ। ঠেং একদিক হাড়ি ফেলান ফরিবো। কিয়া? হদ্দে নিচে দি ফোসা লাগি গিয়ে। ফোসা লাগি গিয়ে। একদিক হাড়ি ফেলান। ইতারা এহন ধরবি, এদুন টিয়া পড়বে। হদ্দে এদুন টিয়া লাগে। জাগা জমিন হদ্দুর আছে, হদ্দে 28 খানি আছে। হদ্দে বইলে দুখানি বেশি আইয়ো না স্যার। বলতে 8 খানি ভাই, বলতে। দুখানি বেচি, এক বিন কেচি। আবার ফোসা লাগি গিয়ে। এই, আর দুখানি বেচি, আর বিন কেচি। আর দুখানি বেইচ্চে, আরেক বেইত হাইট্টে। আষ্টখানি বেচা শেষ অইয়ে, হডির গোড়া দি হোঁয়াই গরি লই ফেলি। এডে হডি গুন আছে না? এনে এনে কেলে দে ক্যালসিয়াম ওয়ালা। এবার গোড়া দি হোঁয়াই লই ফেলি। আসো। শেষদি হাঁদাই উঠে, ফানি ফুছিবেল্লাই টিস্যু লাগে। আগে দরুদ শরীফ পড়ো। তো বাবা, আঁরে কিনে মাইজভান্ডার দরবার শরীফ লই যাস না? আঁই এক্কানা তওবা গইত্তাম, আঁই এক্কানা তওবা গইত্তাম, আঁই বড় ভুল গইজ্জি, আঁই এক্কানা তওবা গইত্তাম। তই উগ্গা নাম ন হইবা, সুন্নি আলেম। ইবা হদ্দে, বন্দা, তওবা গইল্লে আল্লায় গুনাহ মাফ গরি থাকে। আল্লায় তওবা গইল্লে মাফ গরে। তবে, অ ভাই, তওবা গইল্লে তো মূল্যবান ঠেঙ্গান আর ফেরত দিনে। তওবা গইল্লে আল্লায় গুনাহ মাফ গরে। কিন্তু আর ফেরত দিনে। তে কিল্লাই যার গই গইল্লে, ইয়ান ফেলাই দিলি কি? তইলে দলিল অইয়ে না? ফা গেইয়ে না মিছা? আল্লাহ আছে না? শাহ পরানর মাজার, আঁরা তো কিয়া কিয়া গেইয়্যি আল্লাহ। ফাআরর উঅর না? এক সিনেমা একটা। এডঙ্গর মধ্যে জুতা লইয়েরে, মোজা লইয়েরে। তো নিচে জুতা সই দিয়ে হদ্দে, স্যার, স্যার, এই জুতাগুলি খুলে গেলে ভালো হতো না? নরম গরি হঅ। একবার চোখ লাল গরি হদ্দে, বেটা, আর একটু আগে বললে ফাওটাও খুলে আসতাম। আর একটু আগে বললে ফাওটাও খুলে আসতাম, ফা, ফা। মানে তো জুতা খুলে আসতাম না, ফা খুলে আসতাম। জুতা খুলন বলি ঠেং খুলন ফরিবো না? আর এক্কান আগে হইলে তো ঠেং খুলি আইতাম, হতা ইয়ান রি। উড়িয়া তো দৌড়ি দাঁড়ি নামি। নামিয়েরে সিএনজি বসি দে, সিগারেট টানার বন্ধুতে, ঠেং ইয়ান বারো দি মেলি দি। ইতে সিগারেট টানার দে দুয়া ভুতর আছে। হন পিছে কোনে গাড়ি আয়, দাম গরি মারিয়েরে, হডির গুড়াত্তুন হোয়াইয়েরে, গুড়ার ঠেং রোডত ফেলাই দিয়ে, সিএনজি ওয়ালাই দিয়ে লিমিট থাকবে। আল্লাহর অলির বিচার দেখো নি। হোয়াই লই ফেলাই, খুলি লই ফেলাই। অথচ অ্যাক্সিডেন্ট অইলে গাড়ি ভাঙ্গি যায়, নইলে মানুষ মরি যায়। ইয়াইতে দুনিয়ার হোয়াই লাগাই দিয়ে। আল্লাহর অলির বিচার আছে না নাই? তো কিল্লাই ইন গরো? ইন গরি লাভ কি? ইন গরি লাভ অইতো ন। বুঝি ন ফারো দে, মুরব্বি অল কেনগরি মইজ্জে, খবর লও গই। ইন যারা গইজ্জে, মুরব্বি অল কেনগরি মইজ্জে, খবর লও গই। মরন ফরিবো না ন ফরিবো? মরতে সময় দৌলত, ধন, জাগা, জমিন, কিচ্ছু যাইবো না? একবারে বুড়ো গেলে গরু হদ্দে, ফাতেমার বাপ, অ ভাই, আমার বয়স 90 বছর অইয়ে, আঁর তো 90 বছর অইয়ে। অ ভাই, দুনিয়াত্তুন তো যন ফরিবো, বউত ফটিয়া সনরা। যশ খিয়াতি বউত গইজ্জি, বউত হাই, বউত ফাই। ভাইরে ভাই, এবেলা এক্কানা দোয়া গরিবা দে, ইমান্নান লইয়েরে যাইবাল্লাই। হয় না ন হয়? কিয়া ইয়ান কাতুয়ার? তইলে বুঝা যার সমস্ত দৌলতত্তুন ইমানি দৌলত ইয়ান বড়। আরে, হনিকে এ কথা কই না? অ ভাই, 10 দিন জমিন দুনাই, 5 দুনাই আঁর ফুতাইনরে ভাগ গরি দিও, আর 5 দুনাই দলা মশা গরি কবর নিতারি ফান দোয়া গইজ্জো। ইন কিয়া হইয়ে না? বেকিয়া হইয়ে না? তো ইমানত্তুন লারি ফেলিবাল্লাই এক এক সময় এক এক বাতাস লাগে। এই সমস্ত বাতাসর মোকাবেলা আহলে সুন্নাত ওয়াল জামাতর আলেম ছাড়া আর কেউ নেই। যে সরকার আইবে, সুন্নি আলেম অলরে কোনো অসুবিধা গইত্তো ন। কিয়া? আঁরা বরহক, আঁরা কোরআন হাদিসর অটল, আঁরা কোরআন হাদিসর পক্ষে কথা কই। অপব্যাখ্যা ন দি। যারা কোরআন হাদিসর অপব্যাখ্যা দে, যে সরকার আইয়ে সরকারর বউত তলে যাই ঢুকি দা, ইন দুনিয়াত বেইজ্জত অইবো, আখেরাতত বেইজ্জত অইবো। আর আইলে আর কথা। আল্লামা হাশেমী সাব, আপনারা চিনন? নুর ইসলাম হাশেমী সাব চিনন? কিছুদিন আগে, 2 বছর অইয়ে, প্রধানমন্ত্রী ওরে ডাইক্কে। ওর আমার সুন্নি আলেম চট্টগ্রামত্তুন 10-15 জন লই যাইবাল্লাই হই। কিল্লাই জানি বৈঠক গরিবো, আল্লাহ জানে। হুজুরে হয় দে, আঁই যাইতাম না, তোঁয়ারা যও। কাজী মঈনুদ্দিন আশরাফী সাহেব তারা গিয়ে প্রধানমন্ত্রীর লই বৈঠক গইজ্জে। তো ও হদ্দে, এই আল্লামা হাশেমী সাহেব হুজুর আসে নাই? আসেন নাই? হদ্দে না, উনি আসে নাই, ওনার অসুখ। অনেকক্ষণ বলে গালর ভিতরে ও দিয়েরে আশ্চর্য দেখি। প্রধানমন্ত্রী ডাকিলি, অন্তত পক্ষে এক্কান বাড়ি দিতাম, নইলে এক্কান গাড়ি দিতাম, নইলে এক্কান বড় সাইজ জাগা দিতাম, কিছু না এক্কান কিছু দিতো। কিন্তু আঁর ডাকর মাঝে ন আইল দে, নিশ্চয় ইন ভালা মানুষ, ইনত্তু দুনিয়ার হনো লোভ। সুবহানাল্লাহ। ইনত্তু দুনিয়ার হনো লোভ। আর কি একটা ডাক দিল? এনে ডাক। কেন? আরে, এটাই এত লাগে। সুন্নি আলেম, সুন্নি আলেমর কাছে কোরআন হাদিস আছে, আল্লাহ রসুলর ভালোবাসা আছে। বেইজ্জত অইতো না। আঁরা বেইজ্জত অইতাম না জীবনত। আর কে গরিলে বেইজ্জত চাইবে না? ঢাকা বায়তুল মুকাররম মসজিদর ইমাম, নাম অইলদে ওবায়দুল হক। নাম কি হইলাম? তত্ত্বাবধায়ক সরকার যেত্তে ক্ষমতাত আইল, তে বায়তুল মুকাররম মসজিদত্তুন বাইর গরি দিয়ে। তে বউত বছর ইমামতি গইজ্জে। মিলাদুন নবীর মাস আইলে, মিলাদুন নবীর বিরুদ্ধে যেইল্লা ফারে এইল্লা হইতো। গাউসে পাকর ফাতিহা আইলে ইবার বিরুদ্ধে, গরিব নওয়াজর ফাতিহা আইলে ইবার বিরুদ্ধে, শবে বরাত আইলে শবে বরাতর বিরুদ্ধে, শহীদর মাস আইলে কারবালার বিরুদ্ধে, ইন সব সময় হইতো দে। আবাজি, সরকারে যেত্তে তেরে বিদায় গরি দিয়ে। তে হদ্দে প্রেসিডেন্টগিরি আরাই ফেলাইলাম না? বায়তুল মুকাররম মসজিদর ইমাম মানে ইবা আর প্রেসিডেন্ট নয় নে, ঢাকার কেন্দ্রীয় জামে মসজিদ। কেন? শোকে শোকে স্ট্রোক গইজ্জে। স্ট্রোক গরিয়েরে মরি গিয়ে। স্ট্রোক গরি মরি গিয়ে। মরি গিয়ে আধা ঘন্টা ন অয়। তেরে উত্তরিতানি গরি শোয়াইয়ে দে, এডে ফেডে ফুলতে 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 ফুলতে, হাদি মাইনষে ফানুস বাজি বাইর গরে দে এডে লই যাইবো। আর ইতারা হদ্দে ফুলত দিয়ে তো বড় কথা না, ঠাস গরি ফাটিলে কেন অইবো? অবস্থা তো ভয়াবহ অইবো। তাড়াতাড়ি বরফ কলত্তুন বরফ আনি, তলদি বরফ, আলমিরা বান, ঢাকদি বরফ, ফাশদি বরফ, তেরে বরফর উঅরে শোয়াই, ফেডর উদ্দি দিয়ে চাপা বরফ আরেক্কান দিয়ে। বরফ আরেক্কান দিয়ে চাপা দিতে দিয়ে, তলদি ফড়ে বেকুড়ি। এই যে দুর্গন্ধ বাইর অর, স্ট্যান্ড ফ্যান দিয়ে এনে ধরে, স্ট্যান্ড ফ্যানে। এডে সুন্নির ফোয়া কেনে গলই গই। এ সেটটা আমি কেবল অইয়েরে গলই, দিশা গরি ফড়র গোড়া পর্যন্ত তুলি, তই হদ্দে, ইমানদার ভাইরা, দেখুন, এই মানুষ ঢাকা বায়তুল মুকাররম জামে মসজিদের অনেক দিনের খতিব, তারপরেও আল্লাহ তাকে ক্ষমা করে নাই। আল্লাহর নবীর শানে, ওলির শানে বেয়াদবি করার কারণে মাটি দেওয়ার আগে তার কি শাস্তি, মাটি দেওয়ার পরে কি হবে, এটা আপনারা অনুধাবন করুন। লেখি দি। তো আমরা ইন গরি লাভ কি? ইন গরি লাভ কি? আর গাজী দ্বীনে মিল্লত শেরে বাংলা সাব এন্তেকালর এক সপ্তাহ আগত্তুন ডান করডর শরীর, টাইমে টাইমে নমাজ ফড়ে, সবসময় ডান করডর শুই থাকে, বাম ডাগদি চোখ খানি রাইক্কে, ডান ডাগর চোখ ইবা খোলা। মুফতি ফয়জুল্লাহ 300-400 আলেম ওলামা লই আইস্যে। হুজুর ভাড়া ঘরত থাইকতো, ইয়া মাজার শরীফর উত্তর দি সিদ্দিক সদরর ভাড়া ঘরত। ওডে দলা মাইত্তো দে রাতি 20-30 জনে মিলি। ফোয়াছা খাইত্তো দে, এডে ন থাকে দে মেঘল, ফরিয়াদ ফুরন বাড়ি। এডে আইয়েরে থাইক্কে। এডে মুফতি ফয়জুল্লাহ 300-400 মুলই লইয়েরে আইস্যে। আইয়েরে হদ্দে, মৌলানা আব্দুল মাবুদ সাব, আব্দুল মাবুদ অইলদে বেঙ্গুরর, এবে হুজুরর প্রধান খলিফা। হদ্দে, মৌলানা আব্দুল মাবুদ সাব, আঁরা 300-400 আলেম আইস্যি, হুজুররে এক্কেনা চাইতাম, আঁরারে এক্কানা এজাজত লন না। তবে গুরা গুরা গরি হতা বাজা, আবাজান, অনরা চাইবাল্লাই মুফতি ফয়জুল্লাহ 300 আলেম ওলামা লই আইস্যি। আবাজান, অনে এক্কিনি দেখা দিবেন নি? এজাজত আছে নি? হুজুর তো ডান করোনা শোয়া। ইয়া কি হদ্দে? তাও ইতারা ন মানে, ও আঁরা মাইনতাম না, ও আঁরা বউত দূরত্তুন আইস্যি, আঁডি উডি আইস্যি, গাড়ি নাই, ঘোড়া নাই, এক্কানা চাইতাম। উবে যাইয়েরে আবার, আবাজান, ইতারা তো ন মানে, আবাজান, এক্কিনি দেখা দিবেন। এদিক্কে হুজুর বই গিয়ে, আব্দুল মাবুদ, আঁই জাহান্নাম চাইয়ুম না জন্নত চাইয়ুম, আঁই জাহান্নাম চাইয়ুম না জন্নত চাইয়ুম। আব্দুল মাবুদ, আজিয়া সাপ্তা পর্যন্ত ডান করোনা শুরু অইয়ে, ডান চোখ খুলি রাখি দে কিল্লাই জানো নি? ওরে সোনার মদিনার রসুল বারংবার আইয়ের দে আঁরে চাইবাল্লাই। সোনার মদিনার রসুল বারংবার আইয়ের দে আঁরে চাইবাল্লাই। বাম চোখে চাইলে বেয়াদবি অইবো দে, আঁই ডান চোখ খুলি রাখি। আঁই জন্নত চাইয়ুম না জাহান্নাম চাইয়ুম? আব্দুল মাবুদ, জাহান্নাম চাইয়ুম না জন্নত চাইয়ুম? নবীর দুশমন, নবীরে যারা জীবনভর গাইল দে, তারা অইয়ে দে জাহান্নামি। আঁই জাহান্নাম চাইতাম ন, আঁই জন্নত চাইয়ুম দে। বড় গরি হও, সুবহানাল্লাহ। এনে ইমাম গাজী সাহেব যেদিন এন্তেকাল অইবো, এদিন এন্তেকালর 10 মিনিট আগে বেগ্গুনরে হইবো, অনরা উজু বানাই ফেলো, উজু বানাই, অনরা থিয়াও, আঁর প্রিয় নবীরে সালাম দও। এন হইতে বুইজ্জা আঙ্গুলর খাড়া অইয়েরে নবীরে সালাম। সালাম দিয়েরে শুইয়ে। ডঁর ডঁর গরি কলমা বেগ্গুনে ফরো, হুজুরও ফরের, কলমা ফত্তে ফত্তে হুজুর, আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া হাবিবাল্লাহ। আসসালাতু ওয়াসসালামু আলাইকা ইয়া শাফিআল মুজনিবিন। নূর নবীরে সালামি পেশ গইত্তে গইত্তে হুজুর দুনিয়াত্তুন ইন্তেকাল অই গিয়ে। ইন্না লিল্লাহি। সুন্দর গরি গোসল দিয়াইয়ে যেত্তে শুয়াইয়ে, আরে top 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 ঘামর ফোঁড়া ফরেদ্দে। হতর জানাজা? সিদ্দিক আহমদ কলেজ, ইয়ানি হাটহাজারী কলেজ, ইবা হুজুরর শাগরিদ সিদ্দিক আহমদ সাহেব। হতর জানাজা? এডে জানাজা আল্লামা হাশেমী সাহেব হুজুর জানাজা ফরাইবো। তবে হদ্দে বা, মেহইল্যা হুজুর অল, ও মেহইল্যা হুজুর অল, তোঁয়ারা বছর বেদাতি, বেদাতি, বেদাতি হইলা যে, আইয়ো এক্কানা চঅ, বেদাতি ইবা দুনিয়াত্তুন যাইতর সময় জিন্দা মাইনষর ফরিচয় দেদ্দে, top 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 ঘামেদ্দে। হাটহাজারীর গামছা ন আছিল, কিনি কিনি আইন্যে দে, বাঁশখাইল্যা অলে, আঁই বাঁশখাইল্যা ওয়াজত গেইয়ি দে, আঁরে বউত জনে দেখাইয়ে দে হুজুর, ইয়ান সারা বছর ফসিনার ফিরে ফসি দে ইয়ান গামছা। ইয়ান তাবাররুকান রাই দিয়ে দে হুজুর। এডিল্যা ঘাইম্যে দে, হুজুররে দফন গইজ্যে। 3 দিনর দিন সিদ্দিক সদর, এডে মেডিটেলার বিলে বিলে এক্কানি জবিন সিদ্দিক সদর রেজিস্ট্রি গরি দিয়ে দে হুজুররে। হদ্দে হুজুর, আঁই এক্কানি জবিন রেজিস্ট্রি গরি দিয়ে শিখিলে। হুজুর, আঁরা জিন্দেগি ভর ওয়াজ গইজ্জুম, ফইসা কড়ি বেগ্গুন বাতেল অলর মোকাবেলার মাঝে মামলা মোকদ্দমাত গেইয়ে গই। ফোয়াছা আল্লাহ যে কিছু ন গরর। হুজুর, আঁত্তে মনে হদ্দে, আঁই অনর মুরিদ দে, আঁই অনল্লাই এক্কানি জাগা রেজিস্ট্রি গরি দিয়ে দি। আবাজি, এক ঘর এক্কান মাজার দিতো। এডে অনত্তু থাকন ফরিবো। ও সিদ্দিক, সময় নাই তো, সময় নাই, ঘরত গলিত দিতাম না। হু গরি কাঁদি উঠি। কাঁদিলে কি অইবো? আঁর তো সময় নাই। তা বাবা নাই কেন বুঝছো? হদ্দে খামাখা তুই যে তারে ফাক্কা ঘরত রাখিবাল্লাই আশা গইজ্জস, আঁর কবর গইলেও ফাক্কা ঘরত। তা বাবা কেন গরি গইজ্জুম? হদ্দে দোতলা গরি গরিস এডে, দোতলা গরি। কিল্লাই? অসল অইলে এডে আঁই থিয়াইয়েরে নবীরে সালাম দিয়ুম। সিদ্দিক সদররে সিলেটত্তুন ফত্তর লইস্যি, সিলেটত্তুন আনি রাই দিয়ে। মেডি ভরা, বিলর মধ্যে আছে, 4 দিনর দিন 4 দিনে গরিবাল্লাই। মেডি ভরাতে। এডে ওরস গরিবো 4 দিনর দিন হুজুর সারা বছর। সেদিনে ট্রাক ইন ওই কেঁচা ডাবল তো, ট্রাক ইন যেতে ডাবলর ডাকে যা, সিদ্দিক সাবর তারার ডাকে, হাটহাজারী বাজারর চাইরতলা ঘুম যার। ও সিদ্দিক, তুই ট্রাক বেয়াগ্গিন আঁর ঘরত তুলি দিয়েরে, চাইরতলার ঘুম যার না? এন হইতে ঘুম ভাঙি গিয়ে। ঘুম দিয়ে দিয়ে দে মুসলিম লীগর বড় নেতা। হদে সদর হনোদিন খুশবু দিয়েরে, খুশবু দিয়েরে, শার্ট দিয়েরে বাইরে। আজিয়া গঞ্জি গঞ্জি করে দে, কোনদিন মারামারি বাইজ্জে না কোনো। ফিছদি 500 জন মানুষ দৌড় দিয়ে দে। হেই, কেনে গেল? আর বাদে মাজারর ডাকে ডাকে ন যাস তোরা। এটা রাস্তার ডাকে মেডিকেল, হ্যাঁ? আঁই তার হলে তিনটিয়া মানুষ দিয়েরে থাকি। খবরদার, আর এক্কান ট্রাক যেন ভিতরে ন যায়। তাইলে যেবে ডাকিয়েরে সিদ্দিক সদররে হই দের, ট্রাক গরু সরে দিবে, মরে না জেতা? মরে না জিন্দে? সেদিন দিন ফলিয়ার আইস্যি, তারা কি ফলিয়ার? ওরে বাপ রে বাবা। মাইনষে খুব খাইয়ে, খুব লইয়ে। হুজুরর ফুরান বাড়িত তো গুরা গুরা ফোয়া আইস্যে দে। ইন ফলিয়ার ন। তো দুনো ভাই বেড়া বেড়া যান। ইয়ান এক্কান ফোল আছে না নাই? এনে ফোল্লান ফার অইয়ে, হুজুর অইলে তারা। অবস্থা, তোঁয়ারারে কেউ ন দে, ন দে, আঁরারে কেউ ন দে। খুসা বানাও, খুসা। ইবারে খুসা কইতে আছে। খুসা বানাও। হুজুরে এই যে বত্তন ইবারে, এই যে বত্তন ইবারে, এই যে বত্তন ইবারে, খুসা ফুরাই ফেলি দুনো ভাই। হদে আক্কল আক্কল, ফথে ঘাটে ন খাইয়ো। ঘরত যাইয়েরে তোঁয়ার আম্মু তারারে খাইয়ো। ঘরত যাইয়েরে আতিক্কে ডালার মাঝে ঢাইল্লে দে, যেত হাজার ঢইল্লে ফল ফুরুট হুজুরল্লা আইস্যিল, এ জেফর ভুতরে এত হাজার ঢইল্লে এক্কান এক্কান রুটি। আবার তোঁয়ারারে ইন হনে দিয়ে দে? হদে আঁরা হাঁদি হাঁদি আইবি না, কে ন দে? শেরে বাংলা সাবে আঁরারে ফোল ফার অইয়েরে অলিয়েরে দিয়ে দে। মা কি হঅ? ইবা এন্তেকাল অইতে যে 4 দিন ন নে ফুত, ইবা 4 দিন ন গরে তো ন নে, ইবা কুত্তুন দিবো? তোরা শেরে বাংলারে চিনো না? ন চিনি। কেন চিনিস? অত ইন্দি সমিত্তে বড় তোয়াইজ গইত্তো আইস্যে দে, বাবলি কাটা চুল, হালা টুপিওয়ালা, চেয়ারর উঅরে টেঙ্গা তুলি দি, এনে এসকাই, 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 এসকাই ওয়াইজ গইজ্জে দে বেরি। আঁর ফোয়া তো শেরে বাংলা। আঁর ফোয়া তো শেরে বাংলা। এই ইনুদ্দ লই সৈয়দ আমিনুল হকর হাছে আইস্যি। হদে বাজান দিন দেখ আমার, অকুলে আঁর ফোয়ারে বাজান অলিয়েরে ইন দিয়ে দে। আঁর বাজানে, আঁর ফোয়া বেয়াগ্গুন ন ফাই হাঁদি হাঁদি গিয়ে গই। অকুলে গিয়ে আঁর বাজানে, আঁর ফোয়ারে ইন দিয়ে দে। ইন সব আনিয়েরে প্রমাণ দেখাইয়ে। তার মানে, জিন্দেগি ভর নবীর পক্ষে হইয়ে দে, জিন্দেগি ভর অলির পক্ষে হইয়ে দে, আল্লাহ ইবারে অলি কুলর শিরোমণি বানাই দিয়ে, বড় গরি কসম। হডিল্লা আশেকে রসুল আছিল। এতাল্লা অনরা অন্তত পক্ষে অনরা শেরে বাংলা অইত ন ফাইল্লেও আল্লাহর নবীর মহব্বত অন্তরত জাগা দিত ফারিবা না? বাস, যারা নবীর মহব্বত অন্তরত জাগা দিয়ে, জীবনত নবীর বিরুদ্ধে দায় ন গরে, ইবা জন্নতি মানুষ। ইমানদার। ইমানদার অইলে সেটা জন্নত। সালাতুন ইয়া مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو ہم بدربار محمد۔ সালাতুন ইয়া ফটিয়ে জমিরিয়া মাদ্রাসা ন আছে? এর বিচার বাংলা সব ওয়াইজ গইত্তে আইবো। এহন ভিতরে ভিতরে উতারা দুনিয়াত নাই। এ আই এডে ফটিয়া আইতো ফেসবুক ফাটাই দিল। গাইল দিয়ে, গাইল দিয়ে। এহন ইতারা ভিতরে ভিতরে দুর্বল। যারা তো সামনে মোকাবেলা গরি ফেলাইতে তো ফারিবো না? তহন তারা চিন্তা গরিল কেন গইজ্জে। তহন আল্লামা শফিউর রহমান হাশেমী সাব, যিবা নুরুল ইসলাম হাশেমীর নানা, ইবার মাজার শরীফ আছে এহন ফৌজদারহাট। ইবা তহনকার বড় আলেম চট্টগ্রামত, দারুল উলুমর মুহাদ্দিস এবং চট্টগ্রাম জামে মসজিদর খতিব, বড় মুরব্বি চট্টগ্রামত। ইতারা বেয়াগ্গুনে ট্রেনত গরি যাইতো, একটা কালুরঘাটত বান। তে চাচরি গইন্যা শহর শহর যাইতো গই দে, মুসাফাতি লই, উগ্গা কেরিয়ার তাক ফইয্যন্ত ন আছিল এই জমানাত, মুসাফাতি লই যাইয়েরে 1600 নামি, আঁড়িয়েরে ফাতাইজ্জা মেডিকেলর ইন্দি যাই, তইয়েরে জামে মসজিদর মইধ্যে ফজরর নামাজ এই হাশেমী সাবর ফিছদি ফইত্তো। তই হুজুরে নামাজ ফরি নেইলে আর বেয়াগ্গুন অইলি, বাজান, অনর কাছে এক্কান অনুরোধ গইত্তাম, রাকিবেন নি? হদে কি? হদে শেরে বাংলা সাব, আজিয়া আঁর বাড়ির ঢাকে ওয়াইজত যার, ফটিয়া জমিরিয়ার ঢাকে। আবার গাইল দিবো দে, সইজ্য গরিত ফাইত্তাম ন। তে বাজি অনে মুরব্বি মানুষ, এক্কেনা বুঝাই সুঝাই হইবেন নি, গাইল টাইল ন দিবার লাই। অর্থাৎ ইমান আকিদার ওয়াইজ গইত্তো মানা গরিবেন। হইবেন তো নামাজর ওয়াইজ, রোজার ওয়াইজ, হজর ওয়াইজ, যাকাতর ওয়াইজ গরিবেন। আঁরা বেয়াগ্গুন যাই ওয়াইজর মইধ্যে। কেনে কেনে সবির রহমান হাশেমী সাবর দেখা অইলো। দেখা অইয়্যে। তো হদে বাজি, এহন হতা হইলে রাকিবেন নি? ওমা, হন না, মুরব্বি না নি? হদে বাজি, ফটিয়া জমিরিয়ার ঢাকে মাহফিল আছে না? হদে আছে। হদে বাজি, আজি এক্কানা ইমান আকিদার হতা ন হইবে, শুধু আমলর হতা হইবে। আঁর কাছে ইতারা বেয়াগ্গুনে হইয়্যে দে, অনে যদি আমলর ওয়াইজ গরো, তইলে ইতারা বেয়াগ্গুন যাইয়েরে মাহফিলর মইধ্যে বইবো। তখন অনে মুরব্বি মানুষ, এহন হতা হইয়্যো, ইয়া না হুজুরে, ঘুম গেইয়্যে। ইক্কিনি ইক্কিনি খাল্লা চোখ লাইস্যি। চাইয়ে বলে, সোনার মদিনার রসুল রাগর অবস্থাত চেহারাত্তুন টপ টপ ফানি ফরেদ্দে অবস্থাত, এদিকে বেত লই আইয়েরে, ফাঁত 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 গরি তিন্নো বাড়ি মাইজ্জে দে, শেরে বাংলা সাবর ফিডুত ওরে বাড়ি মারিয়েরে বেত্ত ফেলাই হদ্দে, ও শেরে বাংলা, মদিনা শরীফত থাই ন ফারি, বাংলাদেশর জমিনত যিয়ান দি তুঁই ওয়াজ গরো, এরে কানত আত দি মত্তর ইয়া রাসূলুল্লাহ ডাক দিলে, আঁই মদিনা শরীফ ন থাকি, শেরে বাংলা তুঁই যিয়ুত, আঁই নবীয়ে ইয়ুত আই ফেলাই। বড় গরি হও সুবহানাল্লাহ। নারায়ে রিসালাত! নারায়ে গাউসিয়া! শাহেনশাহে সিঙ্গুর! আজিয়া তুঁই দুশমনে রসুলরে খুশি গরিবার লাই আঁরে আইস্তা ন দিলে, আঁই কিন্তু ঘরত্তুন বাইর অই, আঁই বাইর অইলে আর ঘরত ন যাই। এহন আইস্যি দে তোঁয়ারে শাস্তি দিবার লাই। কিয়া তুঁই আঁরে আজিয়া পেরেশানি গইল্যা? দুশমনে রসুলরে খুশি গরিবার লাই। এন হইর পর আল্লাহর নবী শেরে বাংলা সাব কাইন্দি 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 উজু কালাম বানাই নামাজ ফইত্তে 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 ফজর অইয়্যে। ফজর অইয়্যে, গিরিস্তিরে হদ্দে, তোরা আল্লায় চা টা ন বানাইস, খানা নাস্তা পানি ন লইস, আঁই খাইতাম ন, আঁই যাইয়ুম গই, এক্কান হতা, এই কামরান হেফাজত গরি রাখিস, এই কামরানত আর কোনোদিন ঘুম টুম ন যাইস, ফাইল্লে এবাদত বন্দেগি গরিস, তোরার এই কামরার মইধ্যে আজিয়া রাতে আঁর সোনার মদিনার রসুল তশরিফ আইবো। ইন বেগ্গিন হইয়েরে আস্তে গরি যারগই। যাইতে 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 9:30, 9:45, জামে মসজিদর সিঁড়ি দি উডের, ওইবার নামের দে মাদ্রাসাত যাইবাল্লা দারুল উলুম। ও বাজি, ও বাজি, আইস্যো না বা। মারে মা, হালিয়ে কি ওয়াইজ গইজ্জো ফটিয়া বাজান। এনে খুশবু অই আছে চট্টগ্রাম শহর ভরি গেইয়ে গই। এনে হালিয়ে বলে এক ওয়াইজে রুহ অয় নেই। হদে রুহ অইলে না, হদে রুহ অইলে তো জানাজা ফরন ফরে, অনে দুইয়ান এক্কান ফইজ্জো নি। ও মা, আঁর বুঝারা ইন কি হর? হতাবাত্তা ডাইক্কা ডাইক্কা কা। হদে না, রুহ অই গেলে জানাজা ফরন ফরে। হদে বাজি কি হর? হদে না, না, হই দি। কিল্লাই হদে বাজি, কি দুঃখে? হদে তারা খুশি অইয়ে বেশি, হদে বেশি খুশি। অনে, হদে আঁই বেশি খুশি। হদে অনেক খুশি অইয়্যুন, দুশমনে রসুল অল খুশি অইয়্যে, লেকিন সোনার মদিনার রসুল বড় নাখুশ অইয়্যে, বড় পেরেশান অইয়্যে। অনত্তে কি দলিল আছে? হদে দলিল লইবে না? শেরে বাংলা দলিল ছাড়া কথা ন কয়, আইয়ো, ফিছেদি আইয়ো, আঁর কুত্তা উল্টো, যেত্তে বলে তিন্নো বাড়ি জখম দেইক্যে রক্ত অলা। ও হুজুর, তোঁয়ারে হনে গইজ্জে দে, বেইজ্জত হনে গইজ্জে দে? হদে বেইজ্জতি ন, আঁর নবীরে আঁই একদিনর লাই বাদ দিলাম কা, ফিছ দিলাম কা, আঁর নবী আঁরে শাস্তি দিয়ে দে, মাইর দিয়ে দে, আঁর রসুলে আঁরে তিন্নো বাড়ি মারিয়েরে, চোগর ফানি টলমল গরের, নবী আঁরে নারাজ অইয়েরে গেইয়ে গই, বড় গরি হও সুবহানাল্লাহ। এনে সবির রহমান হাশেমী সাব বেড়াই ধরি হদে, বাজান আঁরে মাফ গরি দও। বাজান আঁরে তওবা গরো, আঁরে মাফ গরো। আঁর পৃথিবীর জমিনত বউত আলমদার দেইক্যি, আশিকে রসুল ন দে কিয়া? অনরা যদি রসুল এডিল্যা পেরেশানি অইয়ে দে, তে আঁই অনরে হইলাম কা, আঁর এডিল্যা পেরেশানি অইয়ে, আঁর খালি চেহারা ইয়ান নবীরে কেনে দেখাইয়ুম, অনে আঁরে তওবা গরো। এত বড় বড় আলেম, দুনিয়া বাছা আলেম, শেরে বাংলায় নবীরে যেডিল্যা চিন্নি, আজি এডিল্যা চট্টলার জমিনত আঁরা ইন হইজ্জে মাইনষরে, মানুষ আঁর নবীর প্রতি ঝুঁকি ফইজ্জে। আর কে আছে দে রাইতে দিনে নবীরে ব্যঙ্গ গরনত, ঠিক না বেঠিক হঅ? আর এক মাহফিলত হদ্দে, ও নবী বলে মাহফিলত আইস্যে প্যান্ডেলত তোঁয়ারে দেহন না, হদ্দে ন দেখির। এডে টেবিলর তলে লুকি লই আল্লাহর ওয়া। উগ্গা লাডি দঅ, উগ্গা লাডি দঅ। আঁই কুতা কুতা নবীরে বাইর গরি। হই, ক্যাসেট আছে, ক্যাসেট আছে। এডিল্যা হতা হই দিয়ে দোষ ন। আঁরা দেখাই দি দিয়ে দোষ অইয়ে দে না। এই ইনরে তো কোনোদিন ন হইলে দে নবীরে গাইল দিয়ে, ইনরে তো ন হইলে দে বিয়া গাইল দিয়ে, বিয়া গাইল দিয়ে তো ন হইলে। আঁরা দেখাই দি দিয়ে দোষ অই গিয়ে দে না। তো তুই হইলে মুসলমান। আচ্ছা, দুনিয়াত দুয়া ফেরেশতা আছে না নাই? আজিয়া ফরাই বল না, তাকাই দিন। ফেরেশতা দুয়া আছে। দুয়া না বলে। ফেরেশতা চাইরগো থাকে। দুয়ায় লেখে, দুয়ায় অদুনরে ফারা দেয়। বেশ কম লেখে না বলে। সামনে দুগো, ফিছে দুগো। চাইরজনে বলে একসাথে ডিউটি করে। এবং দিনে দুই শিফটি। এক শিফটি যাইলে আরেক শিফটি। আঁরাত্তে দুগুন ফেরেশতা আছে। তে উগ্গা ফেরেশতা কোনোদিন আঁরা দেখি না? তে এদুগুন ফেরেশতা সামনে ফিছে দি, একবার ন দেখিলাম। নবী সাহাবী আল্লাহ বলে দেখিলে। নবী বলে, সে দেহন না। ইন কি এলমদারর হতা না জাহেলে মুরাক্কাবর হতা? ইন এলমদারর হতা না? ফেরেশতা তো কোনোদিন ন দেইলে, কিন্তু বিশ্বাস গইজ্জে দে ফেরেশতা। তো নবীরে বিশ্বাস গইজ্জুম দে, সর্ব জাগা, সর্বস্তরে এট এ টাইম বিরাজমান। নবী ন তাইলে নিয়ত বন্ধ অই যাইবো গই। নবী আছে দে নিয়ত চলাচল আছে। নবী আছে দে চন্দ্র সূর্য উত্তোলনর। নবী আছে দে সাগর জোয়ার ভাটা আছে। আল্লাহ নবী আছে দে তুমি ছাড়া আসমান লটকাই রাইক্যে দে। নবী ন তাইলে বেগ্গিন ধ্বংস গরিবো। আজিয়া দিলে, এই ইমান আকিদা বেশি করে। আকিদা মজবুত থাকিলে আমল কবুল অইবো। আকিদা মজবুত ন থাকিলে আমল কবুল অইতো ন। তাই না? এই সবসময় খেয়াল রাখবে। আমি বহুত ঠিক আছে। দুরূদ শরীফ পড়ো, সালাতুল ইয়া। من چه گویم شرح وصف جناب، آفتاب است، آفتاب است، آفتاب، সালাতুল ইয়া। আওয়াজে রাইত বেশ গরি দিলে। আঁই এডে 10টায়, 10:30টায় ফুঁছি, 11টায় এক ধরনর হতা। কিন্তু আইয়েরে চেয়ারম্যান সাবর এডে দুই দুই গরি থাকলে, হয়তো নুর সাব যদি তিরে, অনেক কেনা জেরা দি গরি ধরিবেন দেরি। আগে দিয়ে আত্মা তো জম ফরদে ডাইরেক্ট রাঙ্গুনিয়ে। সকালে মাদ্রাসা, খালি 2000-ত্তুন গিয়ে দি গাড়িত ঘুম, ড্রাইভারে গাড়ি রাখা ডাকে, "হুজুর, উঠেন, বাড়িতে এসে গেছি।" এডিল্যা গাড়িত বালিশ আছে, কম্বল আছে গাড়িত। কিচ্ছু উপায় নেই, এডিল্যা যাগই। চাঙ্গাচরত্তুন গেই দি। তাই বুঝাইতাম চাই দে অনরারে, রাইতে দিনে এদিক্কিন পরিশ্রম গরিতে হনো টিয়া লাই ন। টিয়া আঁরা হামাই দে না, দৌলতি সাব তারা টিয়া হামাই যে কি ন গরে। শহরর মধ্যে এত রকম ফানর বাক্স লই বইতে লিতা তো বেশ কামার। আঁরার কোন অতর পয়সা ফতো ফতো। মানে, তইলে পয়সা লাই ন। হত রিস্ক, জীবন উৎসর্গ গরি দি রসুল প্রেমত। এই দুনিয়াত এই হতা ইন হন গরদ্দে, মানুষ আইয়ের দে গেছে ইমানত্তুন খোয়াই দিবার লাই। ইমানও লই যার, আমলও লই যার, লই যার না ন লই যার? আমল লই যার। আচ্ছা, অনরা হঅ চাই, আগর জমানার মধ্যে আঁরাত্তুন মানুষ মারা গেলে, আঁরা বেয়াগ্গুনে বেড়ে লই যাইতে সময় কি হইলাম? আল্লাহু রব্বি, হঅ না, আল্লাহু রব্বি, আল্লাহু রব্বি। এবারে হইয়ো, এবারে হইয়ো, শিরিক, শিরিক, এবারে হইয়ো। কেন এডিল্যা না, না? এডিল্যা হদুন অইয়ে? কিল্লাই ন ফাইত্তা? হদ্দে শিরিক। তহন ন বই। আল্লামা নুরুজ্জামান মিসরর কাছে যাইয়েরে কদুন ফাঁসাফাঁসি গরে। হুজুর, আল্লাহ রাব্বি মুহাম্মদ নবী জায়েজ আছে না? হ্যাঁ? ইবা? হদ্দে ওডা গরি ফাঁসাফাঁসি কে গরো? খামাখাই যাই না, যাই না। আচ্ছা, হন জায়েজ আছে তুই হ। ইবা হুজুর। তুই হস। ইবা বউত বড় আলেম, শেরে বাংলা সরজন। আল্লামা নুরুজ্জামান মিসর। আল্লাহ, আল্লাহ। বউত ইবার বাফও বড় ওলি। ইবা নঈমুদ্দিন মুরাদাবাদী সাব, এত ফোন নম্বর ইচ্ছে নেই। আর তো সব ক্লাস, আমার ফোন নম্বর যে আর তো সব। তখন দেখি, ওরো, ফাঁসাফাঁসি কেন তো? ইবা ন হইলে ন হইবে। স্যার, তুই খুশি কেন ইবা হই? ইতা আর কিছু শিখে ফেলে না। হদ্দে আচ্ছা, তইলে আঁই আর হই। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। না, ইবা গরি ন অইবো। আচ্ছা, তে বাদ দে। বালাগাল উলা বিকামালি। না, ইবা গরি ন অইবো। তাহলে যখন, ইয়া নবী সালাম আলাইক। না, ইবা গরি ন অইবো। অইতো না, অইতো না। তাহলে আর কি? হরে রাম, হরে কৃষ্ণ। না, ইবা গরি ন অইবো। ইবা অইতো ন রে, ইবা অইতো ন। তুই উগ্গা শিখাই দেছ না, কুনু হই। ওডা, ফন্না ফরি আইয়েরে তাকে গরদ্দে না, ন ফরি আইয়েরে গরদ্দে। এবেলে বুখারী শরীফ কুনু কুনু আছে। এতিক্কিন খিজির আলাইহিস সালাম। তে হদ্দে, খবর নিজে ফেরেশতা দুয়া আইবো না? খোদা আইবো। খড়ি যা চাই এবার তার অন্য করো। ইতারে ধরিবেন, তারে হত্যা দিবেন। আর যদি ন ধরো, এসে মদখোররে ফিটিবেন, কেন তারা মকতুল, তারা মদ খায়। পিছেদি যাই গাড়ি মেরে মেরে মারবে। সাম্বাদি মারলে সদর হবে, তোর মকতুল। গাড়ি মেরে মেরে পিছে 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 করে। মদখোর মারুম করে দিয়ে পিছেদি। এই অনুরে না বলে, ঠিক আছে, তোঁয়ার প্রশ্ন আঁই রাখিলাম, তোঁয়ারে আঁই আরোগ্য গরি। এই আরোগ্য গইজ্যি দে তোর তার জীবন লই লড়তে তোমার। মোনাজাত শিখে দিতে হবে। না বলে, ঠিক আছে, তোঁয়ার প্রশ্ন জোয়াব আঁই দিই। তো আঁই উগ্গা গরি। তুঁই উগ্গা গইল্লে বাঁচি দি, তুই না লড়তে তোর। হদ্দে ফেরেশতা দুয়া আইবো না? হদ্দে আইবো। হডিল্লা আইবো হ? হইত ন ফারে। হদ্দে আঁই হই তুই উন, এন কিতাব খুইল্লি আবু দাউদ শরীফ। মালাকাতানে আসওয়াদানে আজরাকানে, দুয়া ফেরেশতা আইবো দে, রং অইবো দে সুসিক্কা হালা। অথচ ফেরেশতা ন, কিন্তু আইবো দে রং অইবো দে সুসিক্কা হালা। চোখ দুনো অইবো দে উরহরির ডইল্লা লাল। আর এই গুড়ি চোগর ডইল্লা লাল, দেখতে ডর লাইবো। এই ইউনে ফুছার লইবো দে ফেরেশতা ইউনে, মান রাব্বুকা, ওয়া মা দীনুকা, ওয়া মান নাবিয়্যুকা। ফুছার লইবো। তে তুই কি হবি? হ। হদ্দে তুই কি হবি? হ। হদ্দে এত লা ইলাহা ইল্লাল্লাহ হইস। এত লা ইলাহা ইল্লাল্লাহ। ওডা আনসার একুরেট ন অইলে নম্বর ন ফায়। এত তো হঅন ফরিবো দে। মান রাব্বুকা? তুই হবি দে আল্লাহু রাব্বি। তোত্তু ফুছার লইবো দে, ওয়া মান নাবিয়্যুকা? তুই হবি দে মুহাম্মদ নবী। এ খবরর জোয়াব শিখাই দে। তা আল্লাহু রাব্বি, মুহাম্মদ নবী। ইবার লই যেতে সময় হই দে কিল্লাই, ফেরেশতা ইতারে প্রশ্ন গইল্লে, তাজা তাজা উত্তর দিবার লাই। মইয়তর বেলা বেগ্গিন বন্ধ, হানর ফট্টুনু আল্লায় খোলা রাখে। হনে কি হর বেগ্গিন উনে, এতাল্লাই মইয়তরে লই যেতে সময় তলকিন গরি গরি লই যাও। قال رسول الله صلى الله عليه وسلم: لقنوا موتاكم. মইয়তরে তলকিন গরি গরি লই যাও। তার মানে, ও ভাই, ইতারা কবরত্তুন শেষ পরীক্ষা, মেট্রিক পরীক্ষা দেদ্দে হলে, এই বছর ফেল গইল্লে, এই বছর, এই বছর ফেল গইল্লে, তারপর বছর, 10 বছর পরীক্ষা দিত ফারিবো। ও ভাই, তুই আজিয়া ফেল গইল্লে, ইসরাফিলে ফুঁ দের পর্যন্ত শাস্তি ফাবি। ও ভাই, আর পরীক্ষা দিবার সুযোগ ফাতি ন। এতাল্লাই তোরে আঁরা তাজা তাজা শিখাই শিখাই লই যাইদ্দে, তুই এক হইত ফারিবার লাই, আল্লাহু রাব্বি, মুহাম্মদ নবী। লা ইলাহা ইল্লাল্লাহ, এ শিরিক। না বলে, লা ইলাহা ইল্লাল্লাহ জিন্দার কলমা। আঁরা হই দিবে মওতর কলমা। এখন তো হাদিসর আবার বদলি দিলি। কে কয়? লাক্কিনু জাতাকুম। মওতাকুম। লাক্কিনু জাতাকুম। ঠিক না বেঠিক? ইমান তো নেন্নের আমল। আচ্ছা, নিয়ারে হাইট্টে রাখিলেন, ইমাম সাব হুজুরে জানাজার নামাজ ফরাই দিয়ে। ফট গরিয়েরে মহব্বতর ভাই উগ্গা উডি হদ্দে, ওই মানুষ্যা কেন আছিল? ওই মানুষ্যা কেন আছিল? আঁরারে হয় নে? ইতারা, এরে কেন হয়, এরে কেন হয়? তহন লেখই তো। হদ্দে যেন আছিল, এন আছিল, মরণর আগে যেতা আছিল। ডায়লগ, বনফুতাইনর ডায়লগ। যেন আছিল, এন আছিল, মরণর আগে। ডায়লগ। ওই মানুষ্যা কেন আছিল? হদ্দে ইবা সিএনজির ড্রাইভার আছিল। ইয়া তারা রসুলর হাদিসরে অপমান ন গরে? এই হতা কি আঁরা হইদ্দে না নবী শিখাই দিয়ে দে? قال النبي صلى الله تعالى عليه وسلم, আঁর নবী ফরমাদ্দে, اذكروا محاسن موتاكم، اذكروا محاسن موتاكم. রসুলে ফরমাদ্দে, তোঁয়ারার ভাই উগ্গা যদি তোঁয়ারাত্তুন বিদায় লয়, তোঁয়ারার ভাই ইবার এই হারাফ জিনিস্সান তোঁয়ারা গোফন গইজ্জো, ভালা জিনিস্সান তুলি ধইজ্জো। وأنتم شهداء على الأرض, তোঁয়ারা জমিনর মইধ্যে এক্কানা সাক্ষী অ। কোর্টর মইধ্যে কেস অইলে সাক্ষী ছাড়া খালাস অয় না? সাক্ষী ছাড়া খালাস অয় না? আল্লাহ হদ্দে তোঁয়ারা বেগ্গুন সাক্ষী অ, সোনার মানুষ, তোঁয়ারার ভাই ইবা ভালা আছিল দে জানো, হারাফ আছিল দে জানো, কিন্তু মরি গেলে হারাফান গোফন গরি ফেলো। অ হোদা, আঁরার ভাই ইবা ভালা আছিল। আর তোঁয়ারা যদি তোঁয়ারার ভাইয়র ফক্কে সাক্ষী অইয়েরে ভালা হইত ফারো, তইলে আল্লায় কি রেজাল্ট দিবো? ও ফটিয়ার মানুষ, তোঁয়ারা ন জানিলেও আঁই রসুলে জানি। আল্লাহ হদ্দে ফেরেস্তা দেইক্কো, ইতারার ভাই ইবা ভালা আছিল দে জানে, হারাফ আছিল দে। কিন্তু আজিয়া ভালা কা হর? তারা আঁর বন্দা অলে আঁরে ডরার দে। দুনিয়ার 500 দিনে কবরর একদিন গরি, আঁই মাইজ্জুম দে, ফিট্টুম দে, ফাড়ি ফেলাইয়ুম দে। অমুক আঁর বন্দা বেগ্গুনে আঁরে ডরার দে। তারার ভাইয়রে তারা আজিয়া বাদি সাদি তিন গিরা দি, আঁই খোদার কোর্টত গছাই দিমু দে, আঁই মাইজ্জুম দে, আঁর মাইররে ভয় গরিয়েরে তারা বেগ্গুনে হদ্দে, খোদা, আঁরার ভাই বড় ভালা আছিল। আঁর বন্দাও যদি এডিল্লা বন্দারে দয়া গরিত ফারে, আঁই খোদায় কি দয়া গরিত ন ফারি নে? যা, বন্দা বেগ্গুনর জবানর বরকতে, তারার জবানর সাক্ষী, তারার মুখর জবান, এন আঁই খোদার কুদরতর কলম অই গিয়ে। আঁই ইবার ফেলাই দিলাম। আল্লাহ এডিল্লা এক্কান বাহানা চাইবো দে। رحمت خداوندی بهانه می‌جوید. আল্লাহ এক্কান বাহানা চাইবো দে, এই বন্দারে কেনগরি ফার গরি দিত ফারে, বড় গরি হও সুবহানাল্লাহ। তইলে ইতারা মইয়তর ফক্কে হই ন ফারে দে, তইলে ইনো তো জেঁতা মাইনষর দুশমন ন, মরা মাইনষরও, মরা মাইনষরও। আচ্ছা, বেগ্গুন, বেগ্গুন দামি নিয়ে, ইতারার বড় হুজুর কি দামি নিয়ে? ইবারেও ভালা হই ন ফারে। তে তারে যেইবা জনম দিয়ে, ইবারেও ভালা হই ন ফারে দে, তে তোর ডইল্লা ফোয়া জনম দিয়ে লাভ কি? মানুষ অনে হারাফ, তোর বাপ হারাফ না? মানুষ অনে হারাফ, তোর বড় হুজুর হারাফ না? তইলে ইতারা কি রসুলর হাদিসর বিরুদ্ধিতা ন গরে? ও বাবা, এগুলো বিরুদ্ধিতা ন গরে? তাই? আঁরে তো রসুলে হয় দে, এ মানুষ কেন আছিল? বড় ভালা আছিল। কিন্তু রসুলে শিখাই দিল আঁরারে। قال النبي صلى الله تعالى عليه وسلم: اذكروا محاسن موتاكم. মাইয়তর ভালা দিক্কান তুলি ধরো, হারাফান গোফন গরি ফেলো। তারা দোষ কি গইল্লাম হও চাই, আঁরা হাদিসর আছি। তোঁয়ারা হন হাদিসর রসদে সত্যর মেরুদণ্ড অইয়ে দে না? দুনিয়ার টিয়া বেগ্গুন মাদ্রাসার লাই হই আনি ঘর বাঁধি ফেলো, বিল্ডিং কিনি ফেলো, হ্যাঁ, মসজিদর লাই হই মার্কেট বাঁধো, এদিকে গরো দে সত্যর মেরুদণ্ড অইয়ে দে না? সালাতু আলাইয়া। অথবা অনরা বেগ্গুনে কাতার ভাঙ্গি দিল। তো জিয়ারত গরো, একবার সূরা ফাতিহা, তিনবার কুলহু আল্লাহ শরীফ পড়ো, বিসমিল্লাহর সাথে তিনবার দুরূদ শরীফ পড়ো। হয়তো উগ্গা মাইনষে যদি একবার সূরা ফাতিহা তেলাওয়াত গরে, বিসমিল্লাহর সাথে তিনবার কুলহু আল্লাহ পড়ে, তিনবার দুরূদ শরীফ পড়ে, এক খতম পুরা কোরআন শরীফর সওয়াব। আচ্ছা, এক্কান জানাজার মধ্যে ন্যূনতম 1000 মানুষ যদি আইয়ে, 1000 খতম কোরআন শরীফ না? 5000 আইলে 5000 খতম না? এলা নাম ধরি দোয়া গরো, কারণ জানাজার মধ্যে দোয়া গইজ্জো যদি তুঁই নাম ন ধরো, আদ্দুয়াউ লিহাজাল মাইয়িত হইয়ো দে, এই মাইয়িতর লাই দোয়া গরি হইয়ো দে। এলা হইবি দে, খোদা, ইবা আব্দুল হামিদ, আব্দুল জব্বারর বেটা, ইবার মার নাম সকিনা খাতুন। আল্লাহ, এই ভাইউয়া আজি আঁরাত্তুন বিদায় লই যার গই। আঁরা বেগ্গুনর জানাজার নামাজ আদায় গইল্লাম। আল্লাহ, আঁরা হাজার হাজার খতম শরীফ আদায় গইল্লাম। ইন বেগ্গুনর সওয়াব আব্দুল হামিদর রুহে পাকত দিয়েরে, তার জিন্দেগির সমস্ত গুনাহ মাফ গরি দেও। আমিন হঅ না। আল্লাহ, আব্দুল হামিদে কবরত যনর উয়ারে উয়ারে নুরুন নবীরে চিনিবার লাই তৌফিক দিও। মুনকার নকির ফেরেশতার সওয়ালর জোয়াব দিবার লাই তৌফিক দিও। আল্লাহ, ভাইউয়ারে জন্নতর পোশাক পরিধান গরাই দিও। ইন কি খারাপ না? ইন খারাপ না? তো জানাজার পরে মরে নাই, জানাজার পরে মরে নাই। ওরে মানুষ সালা পানি করে চলে গেল। জানাজার পরে মুনাজাত ন থাইলে তো খালি শুক্রবার গরিতে অইতো। আইজকে শুক্রবার গরিতে অইতো। কা? ইন বেয়াগ্গিন জানাজার পরে, ইন কি জানাজার আগে না? সওয়াল লান গরি ন জানে, সওয়াল লান গরি ন জানে। হন গরিবো দে, যে কাতারত জানাজা পইজ্জো, এ কাতারত মুনাজাত ন গইজ্জো। হন গরিবো দে, কা? জানাজা ইবা দোয়া। ইবা নোয়াজ ন। নোয়াজ অইলে তো রুকু থাইকতো, সইদা থাইকতো। জানাজা ইবা কি? দোয়া। তো আঁই যদি এখন চেয়ারম্যান সাহেব হই, আবার একটা নীতি না লাগলো, আর সরে যাবে। এ একটা শরম ন মানে? এতাল্লাই বলে, হই দে যে কাতারত জানাজা পইজ্জো, এ কাতারর মধ্যে দোয়া, আবার দোয়া, আত তুলি দোয়া গইজ্জো। হ্যাঁ, তকরার গরনর দরকার নাই, গইল্লে অনেক গুনাহ অইতো না। এক্কান দেখতে সুন্দর ন লাগে, ইসলামর সৌন্দর্য ন। এই যে, তে তাহলে কাতার ভাঙ্গি, গোল গরি থিয়াইয়েরে জিয়ারত গরি, মুনাজাত গরি, 12-13 কিতাবত, মতবর মতবর কিতাবর হাওলা আছে দে, লম্বা গরি মুনাজাত গরো, বড় গরি হঅ সুবহানাল্লাহ। এই মুনাজাতর পক্ষে এত কি চিল্লা দেখিলে, তিন তো 75 নোয়াজ পড়িয়েরে তো মুনাজাত আছে না? শুক্রবার দিন আছে না? শবে কদর, শবে বরাত আছে না? ওই লাঠি সোঁটা লইয়েরে রাস্তাত গেলে, ইয়া আল্লাহ, দোয়া দেখা যাবে। এবার আমরা রাস্তায় নেমে এসেছি লাঠি সোঁটা নিয়ে, আমাদের দোয়া ফরিয়াদ কবুল করুন। বোতল তো দেখা যাবে। পেপার ব্যাগে লাই দি। ফটো টটো সব। আমাদের দোয়া ফরিয়াদ কবুল করুন, মুনাজাত কবুল করুন, আমরা রাস্তায় নেমে এসে গেছি। রাস্তার দোয়া কবুল অয় মসজিদত ন, রাস্তার দোয়া কবুল অয় জানাজার মাঠত ন। ইন হতা হদ্দে না, ইন হতা হদ্দে না। হ্যাঁ? ওবা, তাহলে জানাজার পরে মুনাজাত গরন উত্তম না নাজায়েজ? উত্তম না নাজায়েজ? জানাজার পরে উত্তম গরন উত্তম, জানাজার পরে মুনাজাত গরন উত্তম। তবে যে কাতারত নামাজ, যে কাতারত নামাজ। বুঝলেন? শর্টকাটে। তাই না? আচ্ছা, ভাত খাইতে বসুন। শুধু এক্কান তরকারি দিও। সাদে মুখ মানে আনিয়েরে তিন্নান চাইরগান ফাঁচগান দিও। বেগ্গিনে তো খাই না, ন খায় না? বলে, মুনাজাতর পরে মুনাজাত গইল্লে তো খারাপ না। এই তিন তরকারি বারবার খাওয়ার কাকান দিয়ে খাইয়ে বলেছি অনেক। খাবার বেলায় বেগ্গিন খাস, মুনাজাতর বেলায় না জানি করেছে। এত ফুলবাসী নোয়া ধানর সিন্নি অইতো না, ন অইতো? বাবা, অনরা নোয়া ধানর সিন্নি ন অইতো? আজকাল শাসনে সিন্নি হতো না। গাঁওর মানুষের গোলাপি এখন মধ্যে দুটো দুটো লাগা। ও কত হলো? একটা নোয়া ধানর সিন্নি করলি। ফাড়ার বুড়ো বুড়ি মুসল্লি ওরা ভাত দেওয়া দিত। আর দুই, আর দুই, বুড়ো বুড়ি ওরা আইলে ভাত খাইতে হলে, এই তারা আয়াত দোয়াই, আয়াত দোয়াই, তারা মারামারি করতো। এই তারা দোয়াই দিয়ে রে, শুধু একটু ন, ভাত খাই উঠিলে আবার সিলেন সিলেন মধ্যে আর দোয়াই দিত। হাত হুন করে খাস টাস ফালাই দিত, ক্লিয়ার করতো। ইন আরা ভাত নিয়ে রে ডাইতাম। আচ্ছা, তো ভাতটা খা পুরো লিয়ে, তাত ফুসি, বসা। এবার আরো বড় নিকে আইও। তো মাথার মধ্যে হাত বলে দিত। আল্লাহ মানুষ গরো। পুরোপুরি হলো। তো মানুষ নয় নি। আর দোয়া বেলে দোয়া দিতাম। আজকাল দোয়া, আত তুলাইতে হইলে প্রতিদিন খাইবে গোলামর বউ। আত কা দোয়া? আর এটা দলিল মুখস্থ শহর তাই। আত কে নেবে দে? সালাত এই এতে হুজুর উদাহরণ দিত। হুজুর, অনরা মসজিদত এশার নামাজতান ফরি, আঁরার কবরস্থানর ইতে কানাতি ইরার বুড়ো বুড়ি জিয়ারততান গরে আইস্যে, অনরা হুজুর মানুষ, আঁই ফইল্লে সবত অনরারে দুয়া ভাত খাবাই দিয়ুম। এনে নামাজ ফরি দূর গলে ইয়ে। ও বাদ দি ফেলো, আরো তো রকম আছে, ফাঁসাফাঁসি করো। হুজুর কিরে জিয়ারত ন করো? ধরো বাবা, সেটা পাইতো। ইন বইয়ের বেলিয়ে যাইতো না। এই দিয়ে করবো না। তে তো গুসা উঠি ভাত্তুন আনি ফানির মাঝে ঢালে। প্রত্যেক সময়। হদে বা, কিরে ভাই, এনে হামকা করলা? বলে, হুজুর, খাও না, কি? না, আনি না খাইয়ুম। কেন খাইতে কেন? বাসনত্তুন খালি ফেরত যায়, ফানিত্তুন খালি কি বার করিব না? এনে ভিতরে যাইব। খাও না। কিরে ভাই, খাও না। এনে খাইতাম না। ইন কাছে জিয়ারত করে তোর কাছে মধ্যে দিল, ইয়া ভাত খাতে সময় খাতে, ভাত খাতে সময়। আরে তুই খাবে দাদা, ওই কোন? এনে মাইতুম নে, এনে দিতাম না গো। কদর শুকর সালাত রে। আহা, কি ইসলাম বুঝর? ফারা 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 গুরু গুরু মাদ্রাসা, 28টা, 28টা গুরু গাড়ি এরে, 28টা টুন দিয়ে নুরানি মাদ্রাসা। এর কি মাদ্রাসা? নুরানি মাদ্রাসা। আদা পাতা দি, কেমিক্যাল দিয়ে দি, এদের গুরু গুরু করে গাড়ি এরে, এর নাম বলে নুরানি জর্দা। কি জর্দা? নুরানি জর্দা। সাই জর্দা নূর, হনা জর্দা নূর। আর মাদ্রাসার টনিয়ার গাছ ইনু নূর। কিন্তু রসুল নূর ন। রসুল নূর হইলে এটা গুসা। আর ডক্টর হাসান মাহমুদ সাহেবর বাড়ির ঢাকে এখান 22-23 খানি জমিন লইয়ে, অনরা নিত্য এক মাদ্রাসা। তারে মৌলভী 1500 লোক পাঠাই। মসজিদ এক্কান বাইন্ধে দেইক্কা 100 ফুট অইবো, এক্কা 50 ফুট। তো মৌলভী ডেবার মধ্যে আরো দিন সাইডে, আর আলতাল সন্ন করে ইনো সাইডে ইয়ে লু ফেলিতাম। সাইডে ইয়ে লু আটোয়া লু, ওই মসজিদ ফরি রাতে ঘুম যায়। উদ্দেশ্য অইলদে এই এলাকার ফোয়াছারে, মানে, আঁরার আকিদার বানাই ফেলি। এডে বেয়াগ্গুন মুসাবানি শারিদ, আল্লামা মুসা মুজাদ্দিদি শারিদ, সাতগাছিয়ার দরবার শরীফ শারিদ, এডে বেয়াগ্গুন সুন্নি শারিদ। এডে কেউ ফোয়া ন দেয়। তো বান্ড দি লিখি দিয়ে দে, সাহেব বড়, আমাদের এখানে এতিম গরিব ছাত্রদেরকে খুব যত্ন সহকারে খতনা করা হয়। খতনা বুঝো নি? আরে, মুসলমানি। আল্লাহ আজাইবে সরিয়ে দিবে এখন। আমাদের এখানে খুব গরিব ছেলেদেরকে যত্ন সহকারে খতনা করা হয়। আবুল বশর নামে এক মানুষ ফোয়া লইয়েরে গিয়ে। ওয়াকিলে শুধু। হদে হুজুর, অনরা বাদি সাইনবোর্ড দিয়ে ফোয়ারে সুন্নত গরো, খতনা গরো, ফোয়া গরো। তাই হুজুর এক কালা পয়সা করি আছিল, ইয়ার I ফেলে আই। আর ফোয়ারে অনরা যত্ন করি খতনা গরাইবেন, এডে লেখাপড়া গরাইবেন, আঁই এই নিয়তে আসছি। হদে এ বড় বালা। এ ফরম দাও, ফরম লই। আচ্ছা, ফয়লা নাম টাম লেখন করিব, তোর ফোয়ার নাম কি হ? হদে হুজুর, আঁর ফোয়ার নাম মোহাম্মদ নুরুন নবী। ও মা, ও মা, কি নুরুন নবী? শিরিক, শিরিক। নাম বদলে ফেলো, নাম বদলে ফেলো। নুরুল্লাহ, নুরুল্লাহ। আল্লাহর তো নূর আছে রে, নবীর তো নূর নাই। শিরিক, কি নুরুন নবী? শিরিক। ইটা স্যার, তখন হুজুর একখান না ধরো। হদে নুরুল্লাহ লেখো, নুরুল্লাহ। নুরুন নবী অইতো। হদে হুজুর, আঁরার বাড়ির মধ্যে আঁরার দরবারে নুরুন নবী আছে, কেন? হদে বেয়াগ্গিন শিরিক, বেয়াগ্গিন শিরিক। হদে আচ্ছা। তো ইয়া, নাম বদলে দিলে তো না, হদে হুজুর, এক কালা পয়সা করে আছে, গাছের ব্যবসা করতে হবে। দুয়া খাসি চাও জরাই। গুলিস্তান ইমাম সাব তারা ডইল্যা ডঁর ডঁর আলেম দাওয়াত দি, আঁর ফোয়ার নাম দিয়ে দি তারা বেগ্গুনে, দুয়া খাসি চাও জরাই আঁর ফুতে। নাম দিয়ে দে মোহাম্মদ নুর নবী। এই নাম্মান খাসি চাও দুয়া জরাইয়ে রাখি দি। ইয়ান এক্কানা তোঁয়ার হতা দিয়েরে মক্তব লাগানে বদলি ফেলি ভাই। হত কেন গরিবা? হদে, নুর নবী হইলে আঁরা ভর্তি গরি দেন না, লই যাও গা। হদে আঁই বুঝি, এক হাইল্যা চলি বুঝি তারে ডাক দি শাসা গরিলে। খাইছ বেশি কাটে না, জামা বেশি দে, এক হাইল্যা শাসা অইলে বুঝি তারে। তুমি না বুঝিন না পারে। আজিয়া তোঁয়ারার ভিতরে আইয়েরে বুঝিন না দিদি, তোঁয়ারা রসুলর বড় দুশমন। সুতরাং তোঁয়ারার ডইল্যা দুশমন রসুল, আর ফোয়ার নুন জানে। সেনা, সেনা, তো, তোর খালি সালাম আলাইকুম, ভাই। সালাম আলাইকুম, তোর আর বলিবে। সালাম আলাইকুম, তোরে। তোর কারা থানা। এবার আসো, আদা পাতারে চিন চিন গরি হেঁটে দিয়ে। আচ্ছা, আদা চুয়া বুড়ো এরে টঞ্জিয়ে দিয়ে। আর নূর নবীরে খোদায় হত বড় নূর হই। قد جاءكم من الله نور وكتاب। আল্লাহ কই দিলে নূর লইছে, আর আদা পাতারে নূর হর। আদা পাতারে নূর হর, নূর জানতা, ইনকিলা হর। আদা ভাই, তো বস, গালো দি বুবড়ি বুবড়ি বাঁশ দা। এত লাইন নূর জানতা খাই দি, বউ কত গরম দি লাগছে। ডাক জানি বাড়ি কত বাসন বা। আমাদের কইলে হোসা বাঁশ দা, তোরা তো না, আর তো তাই তুই। কিয়া? قال النبي صلى الله تعالى عليه وسلم: وإذا فسد فسد الجسد كله، وإذا صلح صلح الجسد كله، وألا وهي القلب. এই বান্দা দুধর নিচে এক্কান কলব আছে, কলব ইয়ানর ভিতরে ইমান থাকে, যাত্তে ইমান নাই, তার কলব ফুচি যায়। কলব ফুচি গেলে গালদি বুমবড়ি বড়ি বাঁশ দেয়। আর যার কলব শুদ্ধ আছে, ইমান শুদ্ধ আছে, ইতার গালদি বাঁশ ন দেয়। তোরা বেগ্গুনত্তে নুরানি জর্দা হন গরত্তে কলব ফুচি গেইয়ে দে। সুতরাং এবেলা চা, আদা পাতারে নূর বানাই হদ্দে, বউর লাতিত্তুন বাঁচিবার লাই। আর নূর নবীরে নূর মানিলি, জাহান্নামত্তুন বাঁচিবি। আর নূর নবীরে নূর মানিলে বউর লাতিত্তুন, জাহান্নামত্তুন বাঁচিবি। নুরানি জর্দা কা হঅ? ইন্ডিয়ার জর্দা হঅ না, ইন্ডিয়ার জর্দা হঅ না। নূর কা হঅ? এন্দু মাহাজন অলে জর্দা দি ফান খায়, একবারে গালর ভিতর লস অইয়েরে এনা গরি ঘুরে। ইতারাও দেই যে ফোঁতা কাটা দেবে লস অইয়েরে ঘুরে। একবারে টুটুর বম্বুর বুলি ফড়ি। সালাতুন ইয়া। খবর দি ফেলাইলাম। বিসমিল্লাহ ওয়া আলা মিল্লাতে রাসূলিল্লাহ। তইলে মিল্লতে রসুলর যারা আছে, তারাল্লা হইবে দে মিল্লতে রসুলিল্লাহ। আর যারা মিল্লতে রসুলর নাই, তারাল্লা হইবে দে মিল্লতে ফলানা, মিল্লতে তলানা। খবর দি এলা মেডি দিবার সমত আলা হযরতে হদ্দে, খবর আজান দিও। কিল্লে? শয়তানে শেষ পরীক্ষা ফেল গরিবার লাই খবরর ভিতর যাইয়েরে গুজি থাকে। এতাল্লাই যতক্ষণ খবর দিয়া শেষ ন অয়, এতক্ষণ আজান দিবা। আজান দিলে শয়তান দূর সরি যাগই। আজান দিয়া শেষ অইয়ে, খবর দিয়া শেষ অইয়ে, আজান বন্ধ গরো, চাইরজনে চাইরডদি চারগো রউনর খোয়া ল। লইয়েরে চাইরজনে চাইর কুল ফরিবা, একজনে কুলিয়া, একজনে কুলহু আল্লাহ, একজনে কুল আউযু বিরাব্বিল ফালাক, একজনে কুল আউযু বিরাব্বিন নাস, চাইরজনে চাইর কুল ফরি, এক সাথে চারগো রউনর খোয়া গাড়ি দিলে কিয়ামত পর্যন্ত লাই খবর বন্ধ গিয়ে, শয়তান যাইত ন ফারে। খবর পর আজান দন কি বুঝো? মাইনষর ফোয়া অইলে আজান ন দে, বুতুল অইলে আজান ন দে, ভূমিকম্প অইলে আজান ন দে, ঘরর উত্তর দিতে আজান ন দে। তো খবর পর দিলে কে তোর বুতুল? বেয়াগ্গিনর উদ্দেশ্যে শয়তান দৌড়াই দিবো। নোয়া নোয়া মসলা, নোয়া নোয়া মসলা। কিতাবর মধ্যে মসলা কয়েক লক্ষ রইবি, আইজো মাডার ন অয়। কিতাবর মধ্যে কয়েক লক্ষ মসলা রইবি, আইজো মাডার ন অয়। মাডার তাইলে নোয়া নোয়া কা হয়। ইসলাম ইয়ান ফুরাফুরি তোরা কিনি ফেলে না। কি নোয়া? হ্যাঁ? এত্তে বিয়া বাড়ির মধ্যে ওয়া ফুরাফুরি হওয়া। এত্তে বিয়া বাড়ি অবশ্য। আচ্ছা। ফিরে বেল্লাই, ইয়ান হনো ফিরর ফোন করিবেন শর্ত ন। না বলো কিয়া? আল্লায় কেয়ারে যদি এলম দিয়ে দঅ, হালাল হারাম ফরক করিবার মতো এলম। যে শেরে বাংলা সাব হুজুরে হই, হদে, এক মাওলানা আব্দুল মাবুদ সাব হুজুরে হদে, হুজুর চট্টগ্রামর প্রায় অলি আল্লাহর নাম অনেক দেওয়ানে আজিজত আনিলেন, আঁর মতে উগ্গা বাদ ফইজ্জে। হদে ভাই হুন্নু, তে নাম হই, নাম হই শেরে বাংলা সাব কি হই করতে নি, এবে আবার সাব আছে। علم ظاهر لازمی دا از برای مرشدا، حافظ قرآن فقط مرشد نباشد بی‌گمان۔ দেওয়ানে আজিজ, در بیان مرشد, আয়াতুল হইদি, در بیان مرشد। অর্থাৎ উদা আবু সাব, যদিও আবু সাব ফিরাইত দিত। কিন্তু আবু সাব তার হালাল হারাম ফরক করিবার শরীয়তর এলম নেই। বুঝছো না? আবু সাব মানে আনা। ও, আনা এনারে টানিত না? আনা ইয়ারে টানি বেলে চোখ লাগবে না, না লাগবে? এই আনা এনারে টানি ন পারে। আবু সাব মানে, এই ব্যবস্থা কোরআন শরীফ মুখস্থ করছে। যদি হয় আলহামদুলিল্লাহ রাব্বিল আলামিন, এই আলহামদুলিল্লাহ, মহান আলিল্লাহ, আবু সাব কও। তো এবে তাহলে আবু সাব মানে তুতা মানা, তুতা মানা। তুতা মানা দেখো নি? গাডা রাখার মধ্যে ফিজাটা ভরিয়েরে। এবারে শিখে দে, এই তুতা মানা। তুই হবি দি ঘর বাইশি ফিরে। ফিরে দে। তো এই ঘর বাইশি ফিরে। ঘর বাইশি ফিরে। ইয়ার পর আর কেউ হইতে পারে না? না পারে। জিয়ান শিখে দিয়ে। আবু সাব মানে জিয়ান শিখে, এরপর আলহামদুলিল্লাহ রাব্বিল আলামিন। ওয়ালাদ্দাল্লিন, আমিন। ইন্নাল্লাহা আলা কুল্লি শাইইন কাদির। আবাজ মানে আনা, আবাজ দিয়ে রে, আবাজর পিছনে মুলুই নমাজ ফরে না মকরুহ? আলেমে নমাজ ফরে না মকরুহ? আবাজর পিছনে নমাজ ফরিতে পারবে তারাবি। আলেম ওলামা বেগ্গুনে মিলি তারাবি ফরিতে পারবে, কে হাফেজে কোরআন। অন্য সময় যে মুলুইতে আবাজর পিছনে নমাজ ফরে না মকরুহ? আর আবাজ আব্দুল্লাহ আলমের পিছনে নমাজ ফরিতে গেলে। ওই, ওটা নকশবন্দি। তো নবী সাহেব বলতে, আঁরা ছাত্র 1973, 83-র কথা, 83, 83। তো হদ্দে হুজুর, অনে নমাজ ফরিবেন না, ইচ্ছা করে হদ্দে। নঈমী সাহেব, আলেমের নামাজ আবাজের পিছনে মকরুহ, এটা আপনি জানেন না? হুজুর করিম নকশবন্দি সাহেব। তাহলে আবার সাব ফিরে দিতে হবে। ফিরে বেলায় আলেমর বলবি, কিয়া? এ ফিরে আলেমে হালাল হারাম ফরক গরিত ফারিবো, বসারি দিয়ে ফতোয়া দিত ফারিবো, জাগা জমিন ব্যবসা অইলে ফরাইজ গরি দিত ফারিবো। এতাল্লাই আলেম অইলে হনকে যদি খেলাফত দেয়, বসে ফিরে দিতে ফারিবো। খেলাফত দরকার দে, এনে ফিরে দিতে না, খেলাফত দরকার। খেলাফত? তা খেলাফত দিলে তা আইন বিরুদ্ধে দিবো। শরীয়তর আলেম এখন বিরুদ্ধে দিবো। তা তাআলা বলি, এ ফিরির ফোয়া ফিরাউন, ইয়ান এক্কান অন্ধ কথা। এতাল্লাই তো ফিরির ফোয়া ফির হদ্দে আছে, বউত তো বালর ভিতরে পড়ো। কিচ্ছু ন জানে, মোনাজাত কিন্তু হলে ওই, খালি ফলানার ইন্দি হল্লা, উদা মাইকত ডাকে দে, আঁই ওয়াজত গেইত, ফলানার ইন্দি নল্লা, ফলানার ইন্দি হল্লা। এই মাইকত লাগাই দিয়ে হল্লা, এত নল্লা, গিত্তি গিত্তি। ফজরত ওয়া শাহজাদা আইয়ো না, মোনাজাত গরিবা না। হদ্দে শাহজাদায় মোনাজাত ন জানে, অনে গরি দিও। তা শাহজাদায় কি জানে দে? তা শাহজাদা অইলে যে ফির অন ফরিবো, এডিল্লা হনো কিতাবত নাই। এলম শরীয়ত অন ফরিবো, আলেম অন ফরিবো, ভালা ফিরর তরিকতর খেলাফত অন ফরিবো। আর হনো ফিরে ফোয়াদে বালর খেলাফত দেওন শরীয়তর জায়েজ নাই। আর ফোয়াদে তারা এতে তো বাল, শরীয়তর এলম নাই। তাই তার খেলাফত দেওন জায়েজ নাই। আর কথা বলি খালি এটা বলি, বলতে আল্লাহ বিষয়। আলেম অন ফরিবো, স্তরে যা ন ফরিবো। বুঝইন তো? এতাল্লাই আলেম, আলেম অন ফরিবো। ফীরর ফোয়া ফীর অন উত্তম, ভালা, হাসবি নসবি, ভালা। তবে এই দামিশ গরু কিচ্ছু ন জানে, ইতারে ফীরগি দি দিলেও তো। যাই হোক, আবাজান, অদর যুদ্ধর কথা না আগে যাইতাম, বউত সুন্দর ওয়াজ। যাক, আঁই আকিদার ওয়াজ গইল্লাম, অনরাত্তে মনোভূত অইলে আকিদার থাইক্কুন। আঁই এখনো সোনারা, চেয়ারম্যান সাব রোডত বেয়াগ্গুনর বেহেস্ত নিবার কন্ট্রাক্টরি লই ন আই। 28টা জন হম গেলেও গুনাহ অই ফইত্তো ন। তবে আকিদার উত্তে আইবেন, ইমান আকিদার উত্তে আইলে জন্নত অবধারিত। জন্নত অবধারিত, কবরর শান্তি অবধারিত। আর ইমান আকিদার উঅর ন থাইলে ডঁর ডঁর মুলই অইলেও খোদায় চাইতো ন। আল্লাহ পাক আঁরারে বুঝিবার তৌফিক দান গরুক, আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। এবেলা বেশি সুন্দর গলা যেবাত্তে আছে, ইবা মিলাদ ফরি দিবা, চেয়ারম্যান সাবর দুই চাইর কথা কই মুনাজাত গরি দি। قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم صل على سيدنا شفيعنا مولانا رسول الله. الصلاة والسلام عليك سيدي يا حبيب الله. الصلاة والسلام عليك يا شفيع المذنبين. আমিন। বড় গরি হঅ আমিন। আল্লাহ পাক, আঁই গুনাহগার নাখঞ্জর নাসির নালায়েক, অত্র এলাকা ইউনিয়ন পরিষদের সম্মানিত চেয়ারম্যান জনাব আলহাজ আব্দুর রশিদ দৌলতী সাহেবের বাড়িতে পবিত্র ঈদ মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উদযাপন উপলক্ষে আয়োজিত নুরানি মাহফিলে তকরিরাত, তবররুকাত, মিলাদ কিয়াম, দরুদ সালাম, বেগ্গুনর সওয়াব হাজেরানে মজলিসর পক্ষত্তুন, সাহেবে দাওয়াতর পক্ষত্তুন সর্বপ্রথম তোঁয়ার পেয়ারা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নুরানি রওজা আকদাসত বখশিশ ফরমাও। খাস গরি আওলাদে রাসূলুল্লাহ, আনসারে রাসূলুল্লাহ, সাহাবায়ে রাসূলুল্লাহ, আশিকে রাসূলুল্লাহ, আজওয়াজে মুতাহহারাত রিদওয়ানুল্লাহি তাআলা আজমাইন, আরওয়াহে মুকাদ্দাসাত বখশিশ ফরমাও। আল্লাহ, খাস গরি হুজুরে গাউসে পাক খাজা গরিব নওয়াজর আরওয়াহে মুকাদ্দাসাত বখশিশ ফরমাও। আল্লাহ, জুমলা আউলিয়া কেরামর আরওয়াহে মুকাদ্দাসাত বখশিশ ফরমাও। আল্লাহ, মাযহাবর আইম্মায়ে শরীয়ত, আইম্মায়ে তরিকতর আরওয়াহে পাকাত বখশিশ ফরমাও। ইয়া আল্লাহ, খাস গরি হুজুর আব্দুর রহমান চরবি, মাওলানা মিলজানা কুতুবুল আউলিয়া বাহরিয়া জামিয়া, হুজুর সৈয়দ আহমদ শাস্ত্রী কুটি, মাওলানা মিলজানা মুর্শিদিনা মুর্শিদে বরহক, হুজুর আল্লামা সৈয়দ মোহাম্মদ তৈয়ব সাহেব কিবলায়ে কাবার আরওয়াহে মুকাদ্দাসাত বখশিশ ফরমাও। আল্লাহ, হযরত কিবলায়ে আলম জনাব আব্দুল্লাহ মাইজভান্ডারী কিবলায়ে কাবা, বা ভান্ডারী কিবলায়ে কাবা, তামাম আহলে মাইজভান্ডার, মুরিদানে মাইজভান্ডার, খুলাফায়ে মাইজভান্ডার আরওয়াহে মুকাদ্দাসাত বখশিশ ফরমাও। আল্লাহ, বারুলিয়ার দেশত হযরত শাহ সফিউল্লাহ মুসলিয়া গরিবুল্লাহ শাহ মিসকিন শাহ ফেডারেল শাহ মোল্লা মিসকিন শাহ রহমতুল্লাহ আলাইহি, হযরত সাইয়েদনা গাজী দ্বীনে মিল্লাত ইমাম শেরে বাংলা আলাইহি রহমতুল্লাহ আরওয়াহে পাকাত বখশিশ ফরমাও। আল্লামা নঈমুদ্দিন আল কাদেরী রহমতুল্লাহ আলাইহি, আল্লামা শেখ নুরুস সালাম ফারুকীর আরওয়াহে পাকাত বখশিশ ফরমাও। আল্লাহ রে, আঁরা বেগ্গুনর মেহেরবান মা বাপ, দাদা দাদি, ভাই বোন, নানা নানি, আহলে রিশতাদার, খাসি বেরাদার, ভাই মুরব্বি, বিশেষ গরি আব্দুর রশিদ দৌলতী সাবর আব্বাজান আলহাজ কবির আহমদ সাব রহমতুল্লাহ আলাইহির রুহে পাকাত বখশিশ ফরমাও। আল্লাহ, আঁরার মুরব্বি বেগ্গুন চাচাজান অসুস্থ, আল্লাহ তারারে শেফায়ে কামেলা আজেলা এনায়েত গরি দঅ আল্লাহ। আল্লাহ, আঁরার ভিতরে যে সমস্ত ভাইয়াল পরদেশত আছে, তারারে আসমানি বালা, জমিনি বালা, হাওয়াই বালাত্তুন রক্ষা গরো। আল্লাহ, এই দেশত যারা আছে, তারারে ব্যবসায় বাণিজ্য, আল্লাহ, পথে ঘাটে গাড়ি ঘোড়ার অ্যাক্সিডেন্টত্তুন হেফাজত গরো। আল্লাহ, আঁরার ফোয়া যারা মেট্রিক পরীক্ষা দের, দাখিল পরীক্ষা দের, ফোয়া মাইয়া, বেগ্গুনরে ভালা মতো লেখি, ভালা মতো পাশ গরিবার তৌফিক দান গরো। আল্লাহ রে, সাহেবে দাওয়াত যেদ্দুর টাকা পয়সা খরচা গইজ্জে, আল্লাহ কোটি কোটি টাকার বরকত দান গরো। প্রত্যেক বছর আঁরার নূর নবীর মিলাদ গরিবার তৌফিক দান গরো। আল্লাহ, বিশেষ গরিয়েরে এই নুরানি মাহফিলত কতগুলো উলামায়ে কেরাম বই রইয়ে, তারাত্তে কালিয়া ফজর নামাজ জামাতে পড়ন ফরিবো। আল্লাহ, তারার ঘুমর মধ্যে বরকত দিও, স্বল্প ঘুমে বরকত দান গরো। তারা সামান্য পয়সা লই চাকরি বাকরি গরে, ইমাম অলর ফুজি অলর আল্লাহ তুঁই মানুষ গরি দিও। আল্লাহ, সাহেবে দাওয়াতর আওলাদ অল, যারা ফোয়াছাঅল আছে, বেগ্গুনর ভবিষ্যৎ সুন্দর গরি দঅ। আর আঁত্তাই নিজে ভাইঅলর ভিতরে যাত্তুন ফুঁজি নাই, আজির মিলাদুন নবীর উছিলায় তারে ফুঁজি দান গরি দঅ। যারার ঘরত উপযুক্ত মাইয়াফোয়া আছে, আল্লাহ তুঁই উপযুক্ত কুফু মিলাই দঅ। আল্লাহ রে, যার যিয়ানর অভাব আছে, অভাব, محمد رسول الله.